আঁরার মা বাফ আইয়্যে না? যার ঘরর মাইয়াফুয়া বিশিত বাইজ্জা রাতিয়া মগরিবর নামাজ ফরি, لكل شيء قلبا وقلب القرآن سورة يس. সুবহানাল্লাহ। প্রত্যেকটা জিনিসর কলব আছে। প্রধান অতিথির কলব আছে, আঁর কলব আছে। কোরআন শরীফর বলে উগ্গা কলব আছে, আর কোরআন শরীফর কলবর নাম অইলো দে সূরা ইয়াসিন। আঁর নবীয়ে হয় দে উম্মত, ঘুম গেইয়্যো দে আবার উডিবে দে হনো বিশ্বাস গ্যারান্টি আছে না হওয়া যায়? জামাই বউ সুন্দর বিছানার মইধ্যে ঘুম গেইয়্যে দে রাতিয়া। হাজিয়া এইল্যা ফজরর মইধ্যে উডি চাদ্দে জামাই মারা গেইয়্যে, নতুবা বউ মারা গেইয়্যে, আছে না নাই? হায়াতুন নবীয়ে হদ্দে, ও আঁর মা বইন, আঁরে তো মাইক দিয়্যো দে রাইতর 12টার ফরদি ঘুম যায় দে, তাই শঅরে ফাইলে এক্কানা মা বইনরে হইত দিতাম। ও আঁর মা খালা, আঁর নবীয়ে হয় দে উম্মত, রাতিয়া ঘুম যাইবার আগদি জুরে যদি সূরা ইয়াসিন ন ফরিয়েরে ঘুম যঅ, তোঁয়ার মউত্তান যদি ঘুমত মইধ্যে অই গেইয়্যে দে অয়, কলমা তো ফরি ন ফারো, এক্কই ঘুমে কবরত গেইয়্যে গই দে, কিন্তু রাতিয়া শুইবার আগদি যদি সূরা ইয়াসিন ফরি ঘুম গেইয়্যো দে অয়, আঁই নবীয়ে তোঁয়ারে ওয়াদা দিলাম দে, এই সূরা ইয়াসিনে তোঁয়ারে জান্নাতত লই যাইবো। আল্লাহু আকবার হঅ না। ইয়া গাউসুল। মা বাফর কবরত যঅ না, সময় হডে, চার দোয়ানে, চার দোয়ানে জীবন হাডাই ফেলাইতে লাইগ্গো দে। এক্কো বৈঠকে আসর গেইয়্যে গই, মগরিব গেইয়্যে গই, তঅ তোঁয়ার চার দোয়ানর বৈঠক শেষ ন অর। আছে না নাই? এডে বইয়েরে এহন আল্লারে ডাকের দে ন। ওডা, আঁর ওই ইমাম সাবে হতা বেশ হয়। ইয়া চার দোয়ানত বই এবাদত গরের দে। আছে না নাই? ওডা খবর ফাইয়্যো না? আব্দুর রহমানর মাইয়াফুয়া বলে আব্দুল হালিকর ফোয়া লই দাইয়্যে। এই এবাদত গরের চার দোয়ানত বই বইয়া। আছে না নাই হঅ না? আহা, গিবত, গিবতে এই জবান ইয়ান হাই ফেলাইয়্যে, الغيبة أشد من الزنا. জেনার গুনাত্তুনও মারাত্মক গুনা অইলদে গিবত গরন, আর উগ্গা ভাইয়র সমালোচনা গরন। সাহাবা অক্কলে হদ্দে রসুল, ইবাত্তে দোষ থাইলে ইয়ান হইলে গিবত, হদ্দে ইয়ানই তো গিবত। আর যদি ইয়ান ন থাকে হইলে তো তহমত, আরো বড় গুনাগার। আজি আঁরা মাইনষর গিবত গরির একদিন 24 ঘন্টা বই বই, আল্লাহ খোদার নাম নাই। মসজিদর ভুতর ঘর লইলি, আঁরারে ফেঁরায় হঁরার ফান, এনে নমাজ ফরি দি কুরোয় আধার হারফান, দপ্পর দুপ্পুর গপ্পর গুপ্পুর, যত তাড়াতাড়ি মসজিদত গেলি, আর হনো মিক্কা তাড়াতাড়ি নাই, ঠিক কিনা হঅ না? টেলিভিশনত বইস্যে দে, এন গরি আগরি বইস্যে দে, মশা গল্লর গই, মাছি গল্লর গই, খবর নাই। আর মসজিদত গেইয়্যে দে, এক ঘুম মাইজ্জে দে, ইমাম সাবে খুতবা দিয়েরে একামত দিয়ে দে, তোর রহিমের বাপ ঘুম। এসে ন মাতের দিয়া। ভালা হামত মইধ্যে আঁরা নাই, যত গুনার হামত। সময় ফাইলে এক্কানা বাফর কবরর ফারত যাইয়্যো। আঁর নবীয়ে হদ্দে, ألا فزوروها. ও উম্মত, বাফর কবরর ফারর সামনে যাইবা। কিয়া? فإنها تذكر الآخرة. তুঁই যেত্তে তোঁয়ার বাফর কবরর সামনে যাইবা, হেক্কানা যেত্তে থিয়াইবা তোঁয়ার মনর মইধ্যে আইবো দে বাফ, ডুবাইত্তুন তোঁয়াল্লাই কত সুন্দর উগ্গা পাঞ্জাবি আন্নিলাম, গাত দিলে কত সুন্দর লাইগতো। সেগুন গাছর ফালং বানাই তোঁয়ারে ঘুম নিয়াইলাম দে বাফ। আজিয়া কবরর মইধ্যে শুই রইয়্যো দে, সেগুন গাছর ফালং রই, বিদেশি কম্বল, লুঙ্গি, টুপি রই। ও বাফ, আজিয়া তুঁই যেন কবরত শুই গেইয়্যো, আঁরে আঁর ফুত অক্কলে একদিন শুয়াই দিবো দে এরি। আল্লাহু আকবার হঅ না। কবরর ফারত গেলি, এইল্যা হতা খেয়াল গরিবা। ও মা, ও মা, তুঁই আল্লাহ সুরত হইতে দে, শঅরত যাইবার সমত, অ মা, শঅরত যাইর। নবীয়ে হদ্দে, যেই ফোয়ারে ডুবই যাইবার সমত, শঅরত যাইবার সমত, মায়ে যুদি হয়, "অ ফুত, তোঁয়ারে আল্লাহ সুরত, আল্লায় বলে তোঁয়ারে এক্সিডেন্টত্তুন বাঁচাইবাল্লাই, বাঘর মুখত্তুন বাঁচাইবাল্লাই, আগুনত্তুন বাঁচাইবাল্লাই, তোঁয়ার মায় আল্লাহ সুরত হই দে, আল্লায় তোঁয়ার ডাকত দুয়া বডিগার্ড ফেরেস্তা তৈয়ার গরে, ডুবইত্তুন আপ ডাউন, সৌদিয়াত্তুন আপ ডাউন, শঅরত্তুন আপ ডাউন গরিবাল্লাই নিরাফদে।" সুবহানাল্লাহ। এইল্লা মা কবরর মইধ্যে শুয়াই দিয়ো দে, যেই মারে চাইলে এক্কান কবুল হজর সওয়াব, আল্লার নবীয়ে হাদিসত হইয়ে দে। এইল্লা মারে কবরত শুয়াই দিয়ো দে, ন দেইক্তা লাইগ্গো দে। কবরর ফারত যাইয়েরে, মার কবরর ফারত, বাফর কবরর ফারত। আঁর নবীয়ে হইয়ে দে, উম্মত, একবার যুদি সূরা ইয়াসিন বাফর কবরত, মার কবরত ফইজ্জো দে হয়, আল্লায় তোরে কবর জিয়ারত গরি ঘরত আইবার আগে এক্কান হজর সওয়াব তোরে আল্লায় কবরস্থানর মইধ্যে লেখি দিবো। আনোয়ারা, গইরে, খালর ফান নাই। ইয়েন আঁর নবীয়ে হদ্দে, من جالس عالما, যুদি আঁর উম্মতর সুন্নি আলেম, আবার হত্তা মৌলবি বউত আছে, আছে না নাই? বেউন মৌলবি ন, মৌলবি যিউনে নবীর লই বেয়াদব্বি গরে, অলির লই বেয়াদব্বি গরে, মাজার লই বেয়াদব্বি গরে, ইন মৌলবি ন, ইন শতানর তালতো ভাই বেয়াগ্গুন। ইন ন মাতেদ্দে, ন মাতেদ্দে। বেউন মৌলবি বৈঠকর ন। আঁসা আঁসা সুন্নি আলেম অন ফরিবো, নবীর লই বেয়াদবি ন গরে দে, রসুলর শানত বেয়াদবি ন গরে দে, আল্লার শানত বেয়াদবি ন গরে দে, অলি অলর শানত বেয়াদবি ন গরে দে, মা বাফর লই বেয়াদবি ন গরে দে, সুদর ব্যবসা ন গরে দে, সুদর ব্যবসা গরে দে মৌলবি আছে না নাই? ইয়াবা ট্যাবলেট লই ধরা খাইয়ে দে মৌলবি আছে না নাই? এইল্লা মৌলবি ন, গম মৌলবি। নবীয়ে হদ্দে, আঁর সুন্নি আলেম অলর বৈঠকত যুদি বইস্যো, গরিব মানুষ, মদিনা শরীফ আইন ন ফাইত্তা লাইগ্গো দে, তোঁয়ার বঁতো ভাই ডুবাই ফোয়া ফাটাইয়ে দে, ফইসা হামাই হজত ফাটার দে, অনে ডেমে ডেমে চকুর ফানি ফাইতে লাইগ্গুন দে, খোদা রে, টিঁয়া আঁরেও ন দিলি, আঁর ফুতরেও ন দিলি, আজি আঁর মতো ভাইয়র ফুত আজি বিদেশ গেইয়ে দে, আঁর মতো ভাই তোঁয়ার নবীরে সালাম গইত্তো যারগই দে, খোদা আঁই যাই ন ফারিদ্দি, এইল্লা ডেমের ডেমের হাইনতে লাইগ্গো দে। নবীয়ে হদ্দে, অ উম্মত, গরিব উম্মত, ঘর ঝড় বারে ফরিবার আগে তোর ঘরত ফরে দে। এইল্লা গরিব মানুষও যুদি আঁই নবীর প্রেম লইয়েরে আনোয়ারা গইরত মইধ্যে হাঁদস, আঁই নবীর মাহফিলত বই যুদি হাঁদস, তোত্তে মদিনা আইন ফইত্তো ন। আঁই নবী জিন্দা নবী, হায়াতুন নবী, নুরুন নবীরে এন ভাবে আল্লায় রাইক্কে দে মদিনাত, আঁই মদিনাত্তুন যাই তোরে দেহা দিয়ুম আনোয়ারা গইরে, বড় গরি হঅ না সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসে আজম। আল্লায় কবুল গরক। আল্লায় আঁরারে এক্কান এক্কান মদিনা শরীফর টিকেট আঁরা গরিবর আতর মইধ্যে আজি আল্লায় মিলাই দিয়ক। আমিন হঅ না। اللهم صل على مولانا محمد وعلى آل سيدنا। ذات حق سے کب جدا ہے ذات محبوب خدا، جو ہے فرمان الٰہی وہ ہے فرمان رسول۔ اللهم مولانا محمد وعلى آل سيدنا। সবাই একটু মহব্বতের আওয়াজে বলে, সুবহানাল্লাহ ওয়াল হামদুলিল্লাহ। মাশাআল্লাহ, বলে, লা ইলাহা ইল্লাল্লাহু, লা আল্লাহ কত সুন্দর মদিনায়, আল্লাহ কেমনে যাব মদিনা। দয়াল আল্লাহ, দয়া করো মাবুদ মৌলা, কবুল করো, আমরা যাব সোনার মদিনা। লা ইলাহা। সুবহানাল্লাহ ওয়াল হামদুলিল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। সালাতুন ইয়া রাসূলুল্লাহ। যে সিররে সিনা সে জামে আলম নাশরাহ লাকা বারখা। যে মেরাজশ চে বরখানি কে সুবহানাল্লাযী আসরা। সালাতুন আলাইকুম। بسم الله الرحمن الرحيم. الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. আঁর মুখে মুখে নবীর প্রেমে মহব্বতে কয়েকবার আঁরে কেন বেগ্গুনে মহব্বত লই ফরিবেন। নবী কাঁদেন মদিনায় শুধু উম্মতের মায়ায়, নবী কাঁদেন মদিনায়। এই হতাগান হাছা না মিছা? হাছা হতা হইতে ফইসা খরচ আছে না? হাছা হতা হইলে সওয়াব অয় না? নবীর গুণগান গাইলে এবাদত অয় না? মাশাআল্লাহ, আল্লায় বুঝিবার লাই তৌফিক দেউক, আমিন কও। বেগ্গুনে কও, নবী কান্দেন মদিনায়, কান্দেন নবী মদিনায়। দুরুদ পড়ে সবাই, দুরুদ পড়ে সবাই, নবীকে সালাম জানাই, নবী কান্দেন মদিনায়। কান্দেন নবী মদিনায়। আল্লাহর দরবারে নবী সিজদায় পড়িয়া বলেন, উম্মতের গুনাহ দাও মাফ করিয়া। আল্লাহর দরবারে নবী সিজদায় পড়িয়া বলেন, উম্মতের গুনাহ দাও মাফ করিয়া। ও রব্বি হাবলি বলে নবী, ও রব্বি হাবলি বলে নবী, কাঁদেন উম্মতের মায়ায়, নবী কাঁদেন মদিনায়। এই নবী কাঁদেন মদিনায়। নবীর প্রেমে সিক্ত হতো যাদের দু নয়ন, আবু বকর ওমর সঙ্গে করতেছেন শয়ন। নবীর প্রেমে সিক্ত হতো যাদের দু নয়ন, আবু বকর ওমর সঙ্গে করতেছেন শয়ন। বাঁচিতে হলে আয়রে সবাই, বাঁচিতে হলে আয়রে সবাই, নবীর প্রেমের আঙ্গিনায়, নবী কান্দেন মদিনায়। সবাই, নবী কান্দেন মদিনায়। কবর হাশর ফুলসেরাতে কেউ হবে না আপন, নফসি নফসি করবে সবাই ঈসা মুসা আদম। নবীর প্রেমে সিক্ত হতো যাদের দু নয়ন, কবর হাশর ফুলসেরাতে কেউ হবে না আপন, নফসি নফসি করবে সবাই ঈসা মুসা আদম। রুজে হাশরে নবী ছাড়া, রুজে হাশরে নবী ছাড়া কারো কোনো উপায় নাই। নবী কান্দেন মদিনায় শুধু উম্মতের মায়ায়, নবী কান্দেন মদিনায়। দুরুদ পড়ে সবাই, আমার নবীকে সালাম জানাই। বেগ্গুনে হন আলহামদুলিল্লাহ। আর এক্কানা মহব্বত গরি হন ফরিবো। ফিছর ভাই অলে ন মাতের দে। আলহামদুলিল্লাহ ইবা হার জিকির? মা হঅ না। আল্লার জিকির গইল্লে ফায়দা আছে না নাই? আল্লায় হদ্দে, ওয়া যাক্কির, অ বন্দা, আঁর জিকির গর, হইল্লে। হইল্লে গরিবি দি, উঠতে, বসতে, আঁটতে, চলতে, শোয়াত, বইঢেত, জিকির গরিবাল্লাই অজু ন লাই, আঁর স্মরণ গরিবি, আঁরে ডাকিবি। ফায়দা কি অইবো? ফাইন্নায যিকরা তানফাউল মুমিনিন। অনে মনে গইত্তে লাইগ্গুন দে, আঁর ফাঁচ্চো ফোয়া শঅরর মইধ্যে ফ্ল্যাট বাড়ি বিল্ডিং আছে, আঁত্তে দুইয়ান বোট আছে, আঁর চিন্তা কিয়র? আল্লায় হদ্দে ইন হনো হাম অইতো নু। আর উগ্গুয়া হদ্দে আঁর 10 ফোয়া কুটি কুটি টিঁয়ার মালিক, আঁত্তে হনো চিন্তা নাই। আল্লায় হদ্দে ইন হনো হামত ন আইবো। আর উগ্গুয়া হদ্দে আঁত্তে বদ্দিন্না 10 খানি সম্পত্তি আছে, আঁত্তে কিয়র ডর, বছর হাবারে ধান আইয়েরে লাখ লাখ টিঁয়ার ধান বেচি, আঁর হনো সমস্যা নাই। আল্লায় হদ্দে ইন হনো হামত আইস্তো নু, ইন হনো ফায়দা নাই। অ হোদা, কি ফায়দা অইবো দে? আল্লায় হদ্দে ওয়া যাক্কির, আঁরে স্মরণ গর, ফাইন্নায যিকরা তানফাউল মুমিনিন। কবরত, হাশরত, মিজানর ফল্লাত হামত আইবো দে, গাড়ি, বাড়ি, নারী, ধন, দৌলত, ডুয়ার বল, মুকুর বল, গালর বল, কিছু হামত ন আইবো। আঁই খোদারে ডাকিলে এইন বেগ্গিন হামত আইবো দে, উপকারী অইবো দে। সুবহানাল্লাহ হঅ না। এতল্লাই বড় গরি হইতাম কইতে আলহামদুলিল্লাহ হার জিকির? এ বড় গরি হঅ আলহামদুলিল্লাহ। বেগ্গুনর আগদি আল্লায় নবীরে বানাইয়ে। বেগ্গুন মানি আল্লাহ আছিল, আছে, তাইবো, কিচ্ছু নাই। এত্তে আঁর নবীরে বানানোর সাথে সাথে আঁর নবীয়ে জিকির গইজ্জে দে আলহামদুলিল্লাহ। আঁর নবীর ফরদি আল্লায় আসমান, জমিন, আরশ, লৌহ, কলম, যিন যিন বানন ফরে বানাই, আদম আলাইহিস সালামরে যেঁত্তে বানাইলো, আদম আলাইহিস সালামরে ফানফুখু ফিহি রুহি, যেঁত্তে রুহ দিলো, ইবায়ও ফইল্লা সাত আল্লার জিকির গইল্লো দে আলহামদুলিল্লাহ। আল্লায় 104গুয়া বড় বড় আসমানি কিতাব, 100 সহিফা, চারগুয়া বড় কিতাব, তাওরাত, জবুর, ইনজিল, কোরআন, এই চাইরগুয়া কিতাবর ভুতর বেগ্গুনত্তুন যিবা বড় কিতাব, সর্বশ্রেষ্ঠ আঁর নবীরে দান গইজ্জি দে, এই ইবাত্তুন বড় হনো কিতাব আল্লার নাই। ইবা আইয়ুনর ফরে তৌরিত মানিত ফাইত্তা ন, ইবা আইয়ুনর ফরে জবুর মানিত ফাইত্তা ন, ইবা আইয়ুনর ফরে ইনজিল মানিত ফাইত্তা ন। এতল্লাই ইনজিল মানে দে ইউন খ্রিস্টান, তৌরিত মানে দে ইয়াহুদি, জবুর মানে দে নাসারা। ইতারা এহনো দুনিয়াত আছে। তৌরিত কিতাব ফরে, আল্লারে ডাকে, জবুর কিতাব ফরে, আল্লারে ডাকে, ইনজিল কিতাব ফরে, আল্লারে ডাকে। কিন্তু খোদায় হদ্দে বেগ্গুন জাহান্নামত যাবি। কিয়া? আঁর নবীরে ন মানলি তৌরিত, জবুর, ইনজিলর হনো হাম ন অইবো, কোরআন মানা ফরিবো। ডঁর গরি হঅ না সুবহানাল্লাহ। এই কোরআন শরীফ ইবা আল্লায় শুরু গইজ্জে দে আলহামদু দি। এই যে তারা ন মাতের দে। কি দি শুরু গইজ্যি দে? রোজা রাহন এবাদত, হজ গরন এবাদত, জকাত দিয়ন এবাদত, গরিব মাইনষরে বিয়া দিয়ন এবাদত, গরিব মাইনষরে সাহায্য গরন এবাদত, ভাইয়রে সাহায্য গরন এবাদত, রাস্তা বাঁধন এবাদত, মানব সেবা এবাদত, বেগ্গিন এবাদত। কিন্তু নামাজত্তুন হনো বড় এবাদত আল্লাহর হাছে আর কিছু নাই। এতল্লাই ফত্যেক রকাত নামাজ ফরন ফরে দে আলহামদু দিয়েরে। কি দিয়েরে? ইতা ডঁর গরি ন মাতর দে, হঅ না। জোয়ান জোয়ান ফোয়া ঢুকা বুল লইয়্যো তিনুয়ান লামো। বাদশার ফোয়ার ডইল্যা সেট্টা আরিবো, ওই তারার বৈঠক, উজু যাইবো গই দে ফিসির গরি হইতে ফাইত্তা ন। গম গরি বইয়্যো। আঁই এক্কানা বেকওয়াইশি মিক্কা নাটা দেরি, এই নাটা জবিন ফাডি গেইয়ে দে দেইক্কো না, আজ উজুর দিয়ু দর নাটা মলই। বেশ মাতি আঁই এক্কানা। নাটা মানুষ বেশ মাতে দে ন? এসে ন মাতে দে। যিতিন মাতে, এইল্যা হদুন আছে। অনে বেগ্গিন হোঁচা হাঁচা আইন্যো নাটা উগ্গা এর এক্কান বেহা গরি দে। আছে না নাই? এডে এহন ইসলামর মইধ্যে এইল্যা বাইর অইয়্যে, বাইর অইয়্যে না নয়? আঁরা বেগ্গুন এক ঢাইক্যা নবীর মিক্যা হই, আর হট্টা বাইর দে নবীর বিপক্ষে হইন্যা, আছে না নাই? এন্দু ইয়ো ন, বর্গ ইয়ো ন, নাটা মলই। এসে ন মাতে দে, কি মুলই? কি মুলই হঅ না? তই নাটা মুলই হট্টা আছে, আঁরার রওজর নাম উইন্যো না, হইন্যা ফারি রওজর নাম উইন্যো না? রওজনর ঢাক দিয়েরে এক্কান নানুপুর বুলি হয়। এডে এ নাটা মুলই উগ্গা খুতবা ফরের। কি ফরের দে? খুতবা। এডে খুতবার মইধ্যে ফত্যেকটা অরে অরে আঁর নবীর নাম আছে, নবীর দরুদ আছে। আছে না নাই? তই নাটা মুলইত্তে গম ন লার, হয় দে এডে নবীর নাম বেশি গেইয়্যে, নবীরে খোদার উদ্দি তুলি ফেলাইয়্যে হয় দে খুতবাওয়ালায়। নবীর দরুদ বেশ লেইক্যি দে, এতল্লাই তই নাটা মুলই ইবা কি গইজ্যি, এডে ওই খুতবা ইবা নাডি দিয়্যি, কি দিয়্যি দে? খুতবা ইবা কি গইজ্যে হঅ না? নাডি দিয়্যি, যেডে যেডে নবীর নাম আছে, যেডে যেডে দরুদ আছে, ইবা নাডি দিয়্যি। আইচ্ছা, খুতবা যেত্তে নাডি দিয়্যি, তইলে এহন নাম অন আছিল দে নাটা খুতবা। হঅ না, নাডা খুতবা। কিন্তু গোডা এলাকার মইধ্যে নাম ফাডি গেইয়্যে দে নাডা মলই। এসে ন মাতের দে। ইতার নবীর নামরে নাইট্টু চাইয়্যে, ইতার নাম ফাডি গেইয়্যে নাডা মলই। এসে ন মাতে, কি মুলই নাম ফাডি গেইয়্যে দে? নাডা মলই। এইল্যা নাডা মলই হট্টা এহন দেশর মইধ্যে আছে না নাই? বাপদাদা চৈদ্দ গুষ্টিয়ে যেই ওয়াজ ন উনো, এইল্যা কোরআনর তফসির গরদ্দে, কোরআন সামনে লইয়েরে, নাউজুবিল্লাহ হঅ না। এতল্লাই নবীয়ে হইয়্যে দে, কেয়ামতর আগদি এন হট্টা মুলই আইবো, এন হতা হইবো দে, তোঁয়ারার মুরুব্বি অলরে গাইল দিবো, যেন ইমামে আজমরে গাইল দের, দের না ন দের? মজহাবর বিরুদ্ধে হর, আল্লাহর অলি অলর বিরুদ্ধে হর, মুরুব্বি অলর বিরুদ্ধে হর, আগর আলেম অলর বিরুদ্ধে হর, ইন নবীয়ে বেগ্গিন হই গেইয়্যে। হয় দে যেইন ওয়াজ উনিবা দে বাপদাদা চৈদ্দ গুষ্টি হয় দে ন উনো দে এইল্যা ওয়াজ, খবরদার ইউনত্তুন দূরে থাইবে, ইউনরে তোঁয়ার হাছে আইস্তো ন দিবে। ইউনও জাহেল, ইউনে ফতোয়া দিবো দে জাহেল, নিজেও গোমরা, যেট্টা উনের ইউন বেগ্গুনও গোমরা, পথভ্রষ্ট, নাউজুবিল্লাহি মিন জালিক হঅ না। আল্লাহ আঁরারে বুঝিবাল্লাই তৌফিক দিয়ক। আরো বড় গরি হঅ না, আমিন। আজিয়া ফোয়ালে আঁর নবীর মাহফিল আয়োজন গইজ্যে দে, আঁরাত্তে খুশি লার না বেজার লার? হঅ না। খুশি লাগন ফরিবো কিয়া? আল্লায় হয় দে জবিনর মইধ্যে আঁর জিকির বেশ গর। يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا وسبحوه بكرة وأصيلا। আজিন্নে বেইন্নে আঁরে ডাকিবি দি, দুনিয়ার হনকিয়রে ডাকিবার দরহার নাই। ন মাতের দে। বউত ডাক্কি, ফোঁতা এক্কান বেলা বিস্কুট, সেগারানি উগ্গা ছাড়লে আমার ভাই, তোমার ভাই বেগ্গুন ফালাইয়েরে দাইয়্যি। এই যে ন মাতের দে, উগ্গা ন মাতের দে। একমাত্র খোদা রসুল কবরে হাশরে থাইবো দে, আমার ভাই, তোমার ভাই বেক দাইবো, হনো ভাই ন থাইবো, হন থাইবো দে? খোদা আদ্দো রসুল থাইবো দে, কবরে হাশরে মিজানর ফাল্লাত আল্লাহর রহমত নবীর দয়া দিয়েরে বাঁচিবে দে হালিয়ে কিয়ামতর ময়দানত। ডঁর গরি হঅ না, সুবহানাল্লাহ। এতল্লাই এই নবীর মাহফিল ফোয়াল আয়োজন গইজ্যে, এই নবীর মাহফিলত বইয়্যো, এই নবীর মাহফিলত আইস্যো, এই নবীর মাহফিলত টিঁয়া দিয়্যো, ইন বেগ্গিন এবাদত, সুবহানাল্লাহ ন হঅর দে? কিন্তু নাটা মলই অলে মিলাদুন্নবী বেদাত হর। রকটেরা মলই। কি মলই? রকটেরা মলই হট্টা আছে না নাই? দুরুগ্গুই মরগ্গুই হঅগ্গুই, মিলাদুন্নবী বন্ধ গরিত ফাইত্তো ন, আশেকে রসুল অলে গরিবো না ন গরিবো? গরের না ন গরের? চলের না ন চলের? ইবা কি মিলাদুন্নবী চান না? ইবা তো রজব চান, মিলাদুন্নবী চান তো হঁত্তে রবিউল আউয়াল গিয়ে গই। রবিউল আউয়াল, রবিউস সানি, জমাদিউল আউয়াল, জমাদিউস সানি, রজব গোডা 3-4 মাস ফরেও মিলাদুন্নবী চলের না ন চলের? আশেকে রসুল যতদিন জমিনত থাইবো, গলার উদ্দি ছুরি দিলো, মাথার উদ্দিয়েরে লাডি দিলো, মিলাদুন্নবী বন্ধ গরা ন যাইবো। কিয়া? মিলাদুন্নবী চালু গইজ্যে দে স্বয়ং আল্লায়। আল্লায় যিয়ান চালু গরে ইয়ান বন্দায় বন্ধ গরিত ন ফারে। আল্লাহু আকবার হঅ না। ফারিবো না? ফাইত্তো ন। আজিয়ে এই ফোয়ালে মিলাদুন্নবী নাম দিয়ে দেরি। এডে আল্লার জিকির চলের না ন চলের? নবীর জিকির, অলির জিকির চলের না ন চলের? এতল্লা হদ্দে জিকিরুল আম্বিয়া এবাদা। নামাজ যেন এবাদত, নবী অলর আলোচনা গরনও এবাদত। ওয়া জিকিরুস সালেহিনা, বরফির সাবর আলোচনা গরন, খাজা সাবর আলোচনা গরন, আহমদুল্লাহ মাইজভান্ডারীর আলোচনা গরন, তৈয়ব শাহ হুজুরর আলোচনা গরন, মোহসেন আউলিয়ার আলোচনা গরন। ওয়া জিকিরুস সালেহিনা কাফফারাতুন, যেত বেশি গাউছে পাকর নাম গরিবা, যেত বেশি খাজা সাবর নাম গরিবা, তোঁয়ার জীবনর গুনাহ বিয়াগ্গিন এনে দরফট দরফট গরি খাম মাফ অই যাইবো গই দে, বড় গরি হঅ না, সুবহানাল্লাহ। আল্লায় আজিয়ে এই এলাকার অনরার ফোয়ালে এন উগ্গো আল্লার অলির নাম দিয়্যি, যিবা দুনিয়া বাছা অলি দে ন, দুনিয়া বাছা আলেম আছিল। কি আছিল দি? রাইতর 12টা বাজে আঁই যদি লিফলেট ইয়ান ফরি যেদিক্কিন নাম দিয়্যো, হাত্তা মাতলাইল ফজর অইবো ফজর, আর ওয়াজ গরন ফইত্তো ন। এতল্লা আঁই লিফলেট আগে বিয়নে ফইজ্জি, অনে লাস্ট দি গরি ফরি দিয়ুম, হনো অসুবিধা অইবো নে হনো? এন ওয়াজত গেই গই দি তাড়াতাড়ি। আল্লাহু আকবার হঅ না। দুরূদ শরীফ ফরো, সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম। نبود آسایه در ذات محمد، همه عالم به سایهٔ محمد. صلاة يا মাহফিল ইয়ান ফরজ ন, ওয়াজিব ন, ইয়ান এক্কান নফল এবাদত। ইয়ান কি ওয়া? মা ডঁর গরি হঅ না। বুখারী শরীফর হাদিস। ফাঁচ ওয়াক্ত নামাজ আদায় গরনর ফরে নফল এবাদত বেশি গরে দে হদুন মানুষ আছে না নাই? আছে না? এডেও আছে। তাহাজ্জুদ ফরে দে আছে না নাই? তৈয়ব শাহ হুজুর রাতর মইধ্যে যারা বায়াত অইয়্যে মগরিবর নামাজর তিন রাকাত ফরজ, দুই রাকাত সুন্নত ফরি ছ রাকাত সালাতিল আওয়াবিন ফরে দে আছে না নাই? আছে না? আবার বন্দা হড্ডা আছে দে, অনর বাড়ির মইধ্যে হুজুরে ওয়াজ গইজ্জে দে, ও আল্লার বন্দা, ফজরর নামাজসান জমাতে ফরি মসল্লাত বই বই সূর্য উডন ফইজ্জন্ত যুদি তসবি তালিল ফরো, সূর্য উডনর ফরে দুই রাকাত যুদি সালাতিল ইশরাকর নামাজ নফল ফরো দে অয়, আল্লায় তোঁয়ারে এক্কান কবুল হজ এবং এক্কান কবুল উমরা আদায় গরনর সওয়াব দান গরে। সালাতিল ইশরাক ফরে দে আছে না নাই? সালাতুত তসবি ফরে দে আছে না নাই? এইল্লা নফল এবাদত যারা গরে, ইউনর বেফারে আল্লায় এক্কান হতা হইয়্যে, হতাগান নবীর জবান দিয়েরে আঁরারে জানাইয়্যে। হাদিস দুই ডইল্যা, উগ্গা অইলদি নবীর জবান দি বাইর অইয়্যে দে হাদিস, নবীর কওল ফেল, আর উগ্গা অইলদি আল্লার হতা নবীর জবান দি বাইর অইয়্যে, ইবারে হয় দে হাদিসে কুদসি, হাদিসে কুদসি। আঁর হতা অনরাত্তু বুঝতে অসুবিধা অর নে হনো বা? চাইয়ো। এই নফল এবাদত, وما يزال عبدي يتقرب إلي بالنوافل حتى أحببته. সুবহানাল্লাহ হন। আল্লারে রাজি গরিবাল্লাই ফজরর নামাজ, জোহরর নামাজ, আসর, মগরিব, এশা, ইন বেগ্গিন আদায় গরিবার ফরে আল্লারে খুশি গরিবাল্লাই, আল্লার হাছে যাইবাল্লাই, আল্লার নৈকট্য ফাইবাল্লাই, আল্লার দয়া ফাইবাল্লাই, আল্লার রহমত ফাইবাল্লাই নফল এবাদত যারা বেশি গরে, আল্লায় হয় দে, বন্দা ইউনরে আঁই এস্পেশাল ভালোবাসি। বন্দা ইউনরে কি দি? এস্পেশাল। মইধ্যেদি হাদিসর এবাদত আর হদ্দুর আছে, আঁই এব্বারে শেষে যাইর গই। এইল্যা আঁর বন্ধু অইয়্যে দে, সাধারণ মানুষ তোঁয়ারা, শনিবার অইতে বিশিদবার ফইয্যন্ত হনো নামাজ নাই, শুক্কুরবারে শুধু জুমা ফরে দে মুসলমান আছে না নাই? আছে না মাতের দে? ইয়া, জুমা ফরে দে হইল্যা, কাবলাল জুমা ন ফরে, বাদাল জুমা ন ফরে, ওয়াক্ত সুন্নত ন ফরে, দুখুলুল মসজিদ ন জানে। শুধু এনে গলইয়ারে দুই রাকাত ফরি আবার ফিছমিক্যা আঁডা দে দে। এইল্যা হাজার হাজার মুসল্লি, মুসলমান ইমানদার আছে না নাই? আয় হায়। এইল্যা মুসল্লি ন, ফরজ নামাজ কিয়া? নফল ন ফইল্যে আল্লায় ন ধরিবো। ফরজল্লাই ফরজে আইন, উগ্গুয়া মাইয়াফুয়া বালেগ অনর ফরে, উগ্গুয়া মাইয়াফুয়া মরতফুয়া বালেগ অনর ফরে মাইয়াফুয়া মরতফুয়া। অজ গরন ফরে দে টিঁয়া তাইলে, জকাত দিয়ন ফরে দে টিঁয়া তাইলে, কিন্তু নামাজ হনো কিয়ল্লাই মাফ নাই। এমনকি গর্ভবতী মা সন্তান প্রসব গরিবার সমত সন্তানর ফা বাইর অইয়্যে, এহনো খুন জারি ন অয়, ওই অক্তর মইধ্যে যুদি নামাজর অক্ত অইয়্যে দে অয়, মাইয়াফুয়া ইবা যুদি হনো কারণে নামাজ এই সমত আদায় গরি ন ফারে দে অয়, ওই নামাজ ইয়ান যুদি আদায় ন গরে, মাইয়াফুয়া ইবারে আল্লায় জাহান্নামত দিবো, এক অক্ত নামাজ কজা গইজ্যে দে। নামাজ মাফ? ইয়া তোঁয়ারা ফাক্কা ফাক্কা মুসলমান, মাইক ফাইলে এক এক বক্তব্য দি দি মাঠ গরম গরিবাল্লাই, আছে না নাই? আছে। কিন্তু জীবনর মইধ্যে খাতা উল্ডাই চাইলে, হতাইন নোয়াজ দে হজা গইজ্যি, হতাইন গুনা দে গইজ্যি, ইন তো কিয়ো ন দেখের, উদ্দির লেভেল তো একবারে বরাবর ঠিক। দেখো, এই জাননি হন রাতে। কিন্তু মনত রাইবা, আঁর দেশর মইধ্যে যারা হুজুর অলে গৌসে পাকরে ন মানে, খাজা বাবারে ন মানে, তারার কাছে আঁর বিনীত সবিনয় অনুরোধ, অনরা 2-4 দিনর নামাজ দেখাইতে লাইগ্যন দে মাইনষরে। গৌসে পাকর জীবন খুলো, গৌসে পাকে মার ফেডত্তুন যেদিনে ফইজ্যে এদিন অইতে আর রোজা কজা ন গরে। ইবার নাম অইল দে গৌসে পাক আব্দুল কাদের জিলানী। হাসবি রব্বি জাল্লাল্লাহ। জোরে। মা ফি কলবি গায়রুল্লাহ নূর মুহাম্মদ। অবা, অবা, আঁরাত্তে জামারা আই গিয়ে দে দাঁত ডইল্যা ব্যবহার ন গইত্তে ন গইত্তে, খোদার জিকির ন আইয়ের দে, এন ইত্তের হজ্জিয়া বাজো কেনা, এক বিয়ুর জাগাল্লাই, 80 বছইজ্যা বুইজ্যা হাঁসি হাঁসি আঁডি ন ফারে দে, ইবা এনে বোতা দা লই দুঁর দিবো দে, দোফালা গরি লইয়ুম হইয়েরে, ঠিক কি না হঅ না? এক বিয়ুর জাগাল্লাই হজ্জিয়া বাজিলে কি চিক্কার, বুড়ো ফইয্যন্ত ধরি রাইন, আবার আতাশ হাডি ফেলাইয়ুম হয় দে। আর আঁরা মাহফিলত আইলে 6 মাইস্যে ভাত ফাত ফানি ন খাই দে যেইল্যা বুড়া মানুষ, এইল্যা অই গিয়ে গই জোয়ান জোয়ান ফোয়া বিয়াগুন। এক্কানা ডঁর গরি মহব্বত গরি আল্লার নবীর জিকির গরো, কলবত জামারা আই গিয়ে দে, খোদারে ন ডাকতে ন ডাকতে। রাইত দিন আর হত মোবাইলর মইধ্যে গান, নাচ, ইউটিউব, ভাইবার, ইমো, রাইতর মানুষ বেগ্গুন ফরি ঘুম যার, মাইয়াফোয়া মরতফোয়া জোয়ান জোয়ানিন উগ্গুয়াত্তো ঘুম নাই, রাইতভর গম মারের দে কি বলে, চ্যাট গরের দে, নাউজুবিল্লাহ ন হঅ দি আইয়ো। যেই হারে মাইয়াফোয়া মরতফোয়া ঘুম ন যাইয়েরে অবৈধ হতা হঅর, এতক্ষণ যুদি খোদার জিকির গইত্তো, ঘরে ঘরে বেয়াগ্গুন আল্লার অলি অই যাইতো গই। ঠিক কি না হঅ না? যে হারে মোবাইলর ব্যবহার শুরু অইয়্যে দেশত। উগ্গুয়া বজি উঠতে কোরআন শরীফ ফরা আছে না? হঅ না? নাই। কোরআন শরীফ উল্ডইয়্যে হঅত্তে মনত নাই মাইয়াফোয়া মরতফোয়া। কিন্তু মোবাইল ইবে চিবেদ্দে এডে বেশ হম আছে না, হনো দিন এক রাইত দিন, এডে হনো একদিন বাদ যার না, হঅ না? হায়, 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 হায়। আল্লায় আঁরারে বুঝিবাল্লাই তৌফিক দঅক, আমিন কঅ। আঁরার বউয়ে মোবাইল টিপের, আঁরার মা মোবাইল টিবের। আঁর গাউছে পাকরে তুঁই বন্নাই গইত্তা লাইগ্যো দে বড় হুজুর কেবলা। এক্কানা চঅ না, আঁর গাউছে পাকর মা কোরআন তেলাওয়াত ন গরি হনদিন ঘুম ন যায়। এবং 18 ফারা কোরআনও গাউছে পাকর মা মুখস্থ আছিল, বড় গরি হঅ সুবহানাল্লাহ। তুঁই হার বন্নাই গইত্তা লাইগ্যো দে, তোঁয়ার 2 ইঞ্চিয়ে গালি এন দিয়েরে, ইয়াবা ট্যাবলেটর ব্যবসাত ধরা হঅ দে মলই। হ্যাঁ, ফোয়াছার লই হারাফ হাম গরো দে ধরা ফরো দে মলই, তোঁয়ার গাল দি কেনে বড় পীর সাবর বন্নাই গরো? এইল্লা হট্টা আছে না নাই? ইনুরে বালা হঅ দে হট্টা আছে না নাই? এ যিন ইনুরে বালা হঅ, ইনুর ফরে জাহান্নামত যাইবো। দলিল হোয়া জাল্লা আঁর হাছে আইয়ো। আল্লায় বুঝিবাল্লাই তৌফিক দঅক, আমিন হঅ। আরো বড় গরি হঅ না, আমিন। এহন কোরআন শরীফ ফরের না মাইয়াফুয়া অলে? আজিয়াত্তুন 30 বছর আগে চাই খিয়াল গরো, মোবাইল বাইর ন অয় দে। অনর মা, অনর বাফে গাড়ি চালাইতো, অনর বাফে ঘরত্তুন ফজরত বাইরে গিয়ে গই, অনর বাফে রিক্সা চালাইতো বাইরে গিয়ে গই, অনর বাফে আল চইতো, সাগরর মইধ্যে মাছ মাইরতো, সকালে বাইরে গিয়ে গই, আঁর বাফে চঅরি গইত্তো, ফজরর মইধ্যে বাইরে গিয়ে গই, আঁর মা, অনর মা, আঁর দাদি, ঘরর হাম্মিন বেগ্গিন সারি, অজু কালাম বানাই উগ্গুয়া নাক্কো গুঁড়া দিয়েরে, নাক্কো গুঁড়া বুঝো না? হঅ না? ইয়া তো নাক্কো গুঁড়া নাই, ইয়া তো সুন্দর গরি সাজিয়েরে সিএনজির ফিছুদি বইয়েরে ঠ্যাংর উঅর ঠ্যাং বাফর উয়াইন্না ড্রাইভারর হাঁদত তুলি দে দে আঁরার আধুনিক মা বইন অলে। বুঝছো না মাতুর দিয়া? আল্লায় বুঝিবাল্লাই তৌফিক দান গরক। আঁরার বাফদাদা ঘরত্তুন বাইর অনর ফরে আঁর মা, তোঁয়ার মা ঘরর হাম্মিন সারি নাক্কো গুঁড়া দিয়েরে আল্লার কোরআন লই বইয়েরে গুনগুন গুনগুন গরি কোরআন শরীফ ফরের। 7 দিন বাদে, 15 দিন বাদে, অ ফুত, আনোয়ারা চমনিত্তুন আইবার সমত, মোসনলিয়া বাজার মাজার রুস্তম হাডত্তুন আইবার সমত, আল্লায় এক ফা জিলেফি আনি, 1 কেজি জিলেফি কিনিবার ফইসা নাই। হদ্দুর হইয়্যে দে? এক ফা। অ মা, জিলেফি কিত্তা? অ ফুত, তোর দাদা আঁরে ফুতুর বউ বানাই তোর ঘরত আইন্যে দে তোরা ন অস। ওরে আঁই মা ছাড়ি বাফ ছাড়ি আইস্যি দে। আর ওরে আঁরে হইয়্যে দে তোরে বউ আন্নি দি ন, ঝি আন্নি দি, সুবহানাল্লাহ হঅ না। আর ওরে আঁরে বউত দেইত্তো, আঁরে বড় মহব্বত গইত্তো। আজিয়া আঁর ওর ঘরর মইধ্যে থাক্কি দি, তোর বাফে আইজো ঘর বাঁধি ন ফারে। আঁর ওর মারা গেইয়্যে দে, কবরর মইধ্যে শান্তি থাইবাল্লাই আঁই 15 দিনে উগ্গুয়া কোরআন খতম দি দি, এক ফা জিলেফি আনি, এই মসজিদর মসুদ হুজুর আনি, ফাতিয়া দিয়েরে দাদার কবরত সোয়াব ফৌঁছাইয়ুম দে, ফুতুর বউয়ে ওরুরে বেহেস্তর মইধ্যে কোরআন খতম দি গলাই দিয়ে। আর আঁরা এহন স্ট্যান্ডার্ড অই দি, আঁরার বউ আঁরারে বেহেস্ত দিবো দে ন, বিশিত বাইজ্জে রাতিয়া নাচ গান গরের না ন গরের হঅ না? বিশিত বাইজ্জে রাতিয়া। এমন হনো বাড়ি নাই বিয়ার অনুষ্ঠান নাচ গান গরের দে। ও আল্লাহ, মাফ গরক আল্লাহ। বিশ্ববিখ্যাত আল্লামা আব্দুল হক মুহাদ্দিসে দেহলভী হদ্দে, ইন্নাল আরওয়াহা মুরসালাতুন তাযহাবুনা হাইসু তাশা। তোঁয়ার দাদা মরি গেইয়্যে দে, তোঁয়ার মা মরি গেইয়্যে দে, তোঁয়ার বাফ মারা গেইয়্যে দে, কবরস্থানর মইধ্যে শুই রইয়্যে মনে ন গইজ্জো। আল্লায় রুহ অলরে এমন ক্ষমতা দিয়ে দে, ইতারা কবরত্তুন রুহানি ভাবে বিশিত বাইজ্জা রাতিয়া, জুমার রাতিয়া, ঘরর দুয়ারত আই চাই থাকে দে। ফুল্লে যে এই ঘরর মইধ্যে ঘুম যর, এই ঘরত আঁই 70 বছর আছিলাম, থাকি ন ফারি। খোদায় আঁরে কবরত নিয়ে, তোরাত্তু আইয়ন ফরিবো। আঁর বাফ আছিল, আঁর বাফও আই গেইয়ে, আঁর দাদা আছিল, আই গেইয়ে। আজি আইস্যি দে তোরা কেন গরস চাইবাল্লাই। আজি এই বিশিদবাইজ্যা রাতিয়া কবরত্তুন মুরুব্বি রুহানি ভাবে আঁরারে চাইতো আইস্যি দে, আঁরার ঘরর দুয়ারর মইধ্যে আজিয়া দুর্গা পূজার মইধ্যে গান বাজায় দে, কালী পূজার মইধ্যে গান বাজায় দে, রাস পূজার মইধ্যে গান বাজায় দে, এইল্যা গান বাজাই বাজাই ফোয়ার মেহেদি অনুষ্ঠান গরেদ্দে, আল্লাহ খোদার নাম ন লদ্দে, রাইত দিন টেলিভিশন চাদ্দে, বিশিদবাইজ্যা রাতিয়া মোবাইলর মইধ্যে, ইউটিউবর মইধ্যে নাচ গান চাদ্দে, মাইফোয়া মরদফোয়া, মুরুব্বি অল ঘরর দুয়ারত আইয়েরে, ইতারাল্লাই যারা দোয়া ন গরে, খোদা লানত দি দি, বদদোয়া গরি গরি মুরুব্বি অল কবরত যারগই, ডঁর গরি হঅ না, নাউজুবিল্লাহ। বেকওয়াজ জাননি হনো? ওয়াজ বেকওয়াজ জাননি হনো? অনরা তো আঁরারে ন চিনন, অনরা হন বড় বড় হুজুর বাইরি, 20-25 খান মোটরসাইকেল দি বারাইয়ান ফরে, 40,000 টিঁয়া ফিস, 30,000 টিঁয়া আগে দি ফেলন ফরে। আঁরাত্তে তো 10-12 হাজার টিঁয়া লতে, ওয়াজ গরি যেতাইন ঘাম ন ঝরে, অনরাত্তুন টিঁয়া লতে, এতাইন ঘাম ঝরিবো দে, শুধু তুয়ো টিঁয়া বারাই লইবাল্লাই গাড়ি ভাড়া বেশি দিয়েন। ন দিবেন দে হান, আঁরা ভাইরাল হুজুর ন দে। কোরআন হাদিস ন হই যত আঁসাইন্যা ঠাট্টা মস্কারি কমেডি গরিত্তারে, ইবার ফিস বেশি এহন। আঁর ওয়াজ ইন হয়তো অনরাত্তে গম ন লাইত্তারে, তারফরে উনো না হষ্ট গরি ফোয়ালে যাতে বেকওয়াইশ্যে দর দি ফেলি, হালিয়া গাইল দিবে দে, ওডা মুলুই দর দিস দে নাইবে, ওয়াজর আগামাথা কিছু নাই। হালিয়া গাইল দিয়ো, আজি এহন বত হজম গরিল। ওই মায়ে ট্যাবলেট খাইতো ন চাইলে ফোয়ারে চামিচর ডান্ডি গলাই খাবাই দে না ন দে? ইয়া আইল্লে গরি খাবাই দে রে তিতে মিকে, অনরারে খাইল অনাগে। আল্লাহ কবুল গরক, আমিন হঅ। দুরূদ শরীফ পড়ো, মারহাবা ইয়া, মারহাবা ইয়া, মারহাবা। جلوہ گر ہو باجمال و باکمال، جلوہ گر ہو بے نظیر و بے مثال، মারহাবা ইয়া। বিশিদবাইজ্যা রাতিয়া নাচ গান গরের না? অথচ বিশ্ববিখ্যাত মুহাদ্দিসে ফতোয়া দিয়ে দে, إن الأرواح مرسلة تذهبون حيث تشاء। তুঁই মনে ন গইজ্জো, তোঁয়ার বাফ মরি রইয়ে কবরত, তোঁয়ার বাফর রুহ ইয়ান জিয়র বাড়িত, বাফর বাড়িত, নিজর বাড়িত আইত্তারে। বড় গরি হঅ, সুবহানাল্লাহ। এন হনো মুলুই জনম তাইলে আঁর ইন রদ গরো হতা ইন। ফাতিয়া বেদাত, জিয়ারত বেদাত, 4 দিন্যা 40-এ বেদাত হদাইল্যা মুলুই তাইলে হঅ আঁরে। রদ গরো হতা ইন। ইন শেখুদ্দেলবির হতা। যিবা বুখারী শরীফ আইন্যে রাশিয়াত্তুন ভারতত, আর না আঁরা বুখারী শরীফ ন দেইখতাম। যিবার মাজার দিল্লিত, সম্রাট আকবরে মাজার গরি দাঁই জিয়ারত গইজ্জি কয়েকবার ইবার। বড় গরি হঅন আল্লাহু আকবর। আঁরার মা বাফ আইয়্যে না? যার ঘরর মাইয়াফোয়া বিশিদবাইজ্যা রাতিয়া মগরিবর নামাজ ফড়ি, لكل شيء قلبان وقلب القرآن سورة يس। সুবহানাল্লাহ। প্রত্যেকটা জিনিসর কলব আছে। প্রধান অতিথির কলব আছে, আঁর কলব আছে। কোরআন শরীফর বলে উগ্গা কলব আছে, আর কোরআন শরীফর কলবর নাম অইল দে সূরা ইয়াসিন। আঁর নবীয়ে হয় দে, উম্মত, ঘুম গেইয়ো দে আবার উঢিবে দে হনো বিশ্বাস গ্যারান্টি আছে না হঅ যাই? জামাই বউ সুন্দর বিছানার মইধ্যে ঘুম গেইয়ে দে রাতিয়া। আজিয়া এইল্যা ফজরর মইধ্যে উঢি চাদ্দে জামাই মারা গেইয়ে, নতুবা বউ মারা গেইয়ে, আছে না নাই? হায়াতুন নবীয়ে হদ্দে, ও আঁর মা বইন, আঁরে তো মাইক দিয়ো দে রাইতর 12টার ফরদি ঘুম যাই দে, তাই শঅরে ফাইলে এক্কানা মা বইনরে হইত দিতাম। ও আঁর মা খালা, আঁর নবীয়ে হয় দে উম্মত, রাতিয়া ঘুম যাইবার আগদি জুরে যদি সূরা ইয়াসিন ন ফড়িয়েরে ঘুম যঅ, তোঁয়ার মউত্তান যুদি ঘুমত মইধ্যে অই গেইয়ে দে অয়, কলমা তো ফরি ন ফারো, এক্কো ঘুমে হবরত গেইয়ে গই দে, কিন্তু রাতিয়া শুইবার আগদি যুদি সূরা ইয়াসিন ফরি ঘুম গেইয়ো দে অয়, আঁই নবীয়ে তোঁয়ারে ওয়াদা দিলাম দে, এই সূরা ইয়াসিনে তোঁয়ারে জান্নাতত লই যাইবো। আল্লাহু আকবার হঅ না। ইয়া গাউসুল। মা বাফর হবরত যঅ না, সময় হডে, চার দোয়ানে, চার দোয়ানে জীবন হাডাই ফেলাইতে লাইগ্গো দে। এক্কো বৈঠকে আসর গেইয়ে গই, মগরিব গেইয়ে গই, তঅ তোঁয়ার চার দোয়ানর বৈঠক শেষ ন অর। আছে না নাই? এডে বইয়েরে এহন আল্লারে ডাকের দে ন। ওডা, আঁর ইমাম সাবে হতা বেশ হয়। ইয়া চার দোয়ানত বই এবাদত গরের দে। আছে না নাই? ওডা খবর ফাইয়্যো না? আব্দুর রহমানর মাইয়াফোয়া বলে আব্দুল হালিকর ফোয়ার লই যাইয়ে। এই এবাদত গরের দে চার দোয়ানত বই বইয়া। আছে না নাই হঅ না? আহা, গীবত, গীবতে এই জবান ইয়ান হাই ফেলাইয়ে, আল গীবাতু আশাদ্দু মিনাজ জেনা। জেনার গুনাত্তুনও মারাত্মক গুনা অইলদে গীবত গরন, আর উগ্গা ভাইয়র সমালোচনা গরন। সাহাবা অক্কলে হঅদ্দে, রসুল, ইবাত্তে দোষ থাইলে ইয়ান হইলে গীবত, হঅদ্দে ইয়ানই তো গীবত। আর যুদি ইয়ান ন থাকে হইলে তো তহমত, আরো বড় গুনাগার। আজি আঁরা মাইনষর গীবত গরি রাইত দিন 24 ঘন্টা বই বই, আল্লাহ খোদার নাম নাই। মসজিদর ভুতর ঘর লইলি, আঁরারে ফেঁরায় হঁরার ফান, এনে নমাজ ফরি দি কুরোয় আধার হার ফান, দপ্পর দুপ্পুর গপ্পর গুপ্পুর, যত তাড়াতাড়ি মসজিদত গেলি, আর হনো মিক্কা তাড়াতাড়ি নাই, ঠিক কিনা হঅ না? টেলিভিশনত বইস্যি দে, এন গরি আগরি বইস্যি দে, মশা গল্লর গই, মাছি গল্লর গই, হবর নাই। আর মসজিদত গেইয়্যি দে, এক ঘুম মাইজ্যি দে, ইমাম সাবে খুতবা দিয়েরে একামত দিয়ে দে, তোর রহিমের বাপ ঘুম। এসে ন মাতের দিয়া। ভালা হামত মইধ্যে আঁরা নাই, যত গুনার হামত। সময় ফাইলে এক্কানা বাফর হবরর ফারত যাইয়ো। আঁর নবীয়ে হঅদ্দে, আলা ফাজুরুহা। ও উম্মত, বাফর হবরর ফারর সামনে যাইবা। কিয়া? ফাইন্নাহা তুযাক্কিরুল আখিরা। তুঁই যেত্তে তোঁয়ার বাফর হবরর সামনে যাইবা, হেক্কানা যেত্তে থিয়াইবা তোঁয়ার মনর মইধ্যে আইবো দে, বাফ, ডুবাইত্তুন তোঁয়াল্লাই হত সুন্দর উগ্গা পাঞ্জাবি আন্নিলাম, গাত দিলে হত সুন্দর লাইগতো। সেগুন গাছর ফালং বানাই তোঁয়ারে ঘুম নিয়াইলাম দে বাফ। আজিয়া হবরর মইধ্যে শুই রইয়্যো দে, সেগুন গাছর ফালং রই, বিদেশি কম্বল, লুঙ্গি, টুপি রই। ও বাফ, আজিয়া তুঁই যেন হবরত শুই গেইয়্যো, আঁরেও আঁর ফুত অক্কলে একদিন শুয়াই দিবো দেরি। আল্লাহু আকবার হঅ না। কবরর ফারত গেলি, এইল্লা হতা খেয়াল গরিবা। ও মা, ও মা, তুঁই আল্লার সুরত হইতে দে, শঅরত যাইবার সমত, ও মা, শঅরত যাইর। নবীয়ে হঅদ্দে, যেই ফোয়ারে ডুবাই যাইবার সমত, শঅরত যাইবার সমত, মায়ে যুদি হয়, "ও ফুত, তোঁয়ারে আল্লার সুরত, আল্লায় বলে তোঁয়ারে এক্সিডেন্টত্তুন বাঁচাইবাল্লাই, বাঘর মুখত্তুন বাঁচাইবাল্লাই, আগুনত্তুন বাঁচাইবাল্লাই।" তোঁয়ার মায়ে আল্লার সুরত হই দে, আল্লায় তোঁয়ার ডাকত দুয়া বডিগার্ড ফেরেস্তা তৈয়ার গরে, ডুবাইত্তুন আপ ডাউন, সৌদিয়াত্তুন আপ ডাউন, শঅরত্তুন আপ ডাউন গরিবাল্লাই নিরাপদে। সুবহানাল্লাহ। এইল্লা মা কবরর মইধ্যে শুয়াই দিয়ো দে, যেই মারে চাইলে এক্কান কবুল হজর সওয়াব, আল্লার নবীয়ে হাদিসত হইয়্যে দে। এইল্লা মারে কবরত শুয়াই দিয়ো দে, ন দেইখতা লাইগ্যো দে। কবরর ফারত যাইয়েরে, মার কবরর ফারত, বাফর কবরর ফারত। আঁর নবীয়ে হঅয় দে, উম্মত, একবার যুদি সূরা ইয়াসিন বাফর কবরত, মার হবরত ফইজ্জো দে হয়, আল্লায় তোরে হবর জিয়ারত গরি ঘরত আইবার আগে এক্কান হজর সওয়াব তোরে আল্লায় কবরস্থানর মইধ্যে লেখি দিবো। আল্লাহু আকবার হঅ না। আত তুলি হঅ না আল্লাহু আকবার। حسبي ربي جل الله, জোরে। ما في قلبي لا نور محمد। আঁর ভাই অল, মহব্বতর আওয়াজে আল্লারে ডাকো, কলবর গুনাহ ঝরি যাউক। حسبي ربي جل الله نور محمد মরতফুয়া অলে হবরস্থানত বজি অলে যুদি ঘরর মইধ্যে সুরা ইয়াসিন ন ফরি, ওরিল্লাই, বাফল্লাই, মাল্লাই সওয়াব ফোঁছায় যাইবো না? ও মা বইনঅল, বউত মাইয়াফুয়ার জামাই মরি গিয়ে দে আছে না নাই? আছে না? আঁরার দেশর মইধ্যে এক্কান রসম, খবরদার, আল্লায় বড় শাস্তি দিবো। জামাই মইজ্জে, উগ্গা মাইয়াফুয়া গাঁডাত থিয়াই রইয়ে, তুঁই শঅরত যাইতা লাইগ্গো। দেহন মাত্তর হয় দে, এই ফুরাফুয়ালির ঝি ফুরাফুয়ালি। আজি আঁর কুচত অইবো। জামাই মরা বিধবা মাইয়াফুয়া আঁর চোগর সামনে ফইজ্জে। নাউজুবিল্লাহ হঅ না। ইবা কি নিজে জামাইরে মারি ফেলাইয়ে দে না আল্লায় নিয়ে গিয়ে দে? ইবার আজিয়া জামাই মরি গিয়ে দে, তুঁয়ারা বিধবা ডাইলা। মাইয়াফুয়ার লই সম্বন্ধ আইলে ইবারে সামনে যাইতো ন দে দে বউত মানুষ আছে না নাই? কুচত অইবো। জামাই মরা মাইয়াফুয়া বউত কি হারাফ গরি হয় দে, নেক মরা মাইয়াফুয়া নেক খাইয়ে। জিব্বা হাডি ফেলাইবো আল্লায়। এইল্লা হতা যুদি হনো উগ্গা জামাই মরা মাইয়াফুয়ারে হঅ দে অয়, আঁর নবীর 11 জন বিবির মইধ্যে 10 জন বিয়াগ্গুন জামাই মরা মাইয়াফুয়া আঁর নবী আশ্রয় দিয়ে দে। শুধু উগ্গা মাইয়াফুয়া বিয়া গইজ্জে দে আঁর নবীয়ে, জামাই ছাড়া আগে বিয়া ন দিয়ে, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা। হারে বিধবা ডাক দে? খবরদার, জামাই মরা মাইয়াফুয়া জামাই নিজে ন মারে, আল্লায় নিয়ে গিয়ে দে। তুঁই যিবারে বিধবা হই ঘিনা গইত্তা লাইগ্গো, তুঁয়ারে মারিয়েরে তুঁয়ার বউরে বিধবা বানাতে আল্লাত্তে 1 মিনিট লাইবো না? 1 সেকেন্ড লাইবো না? খবরদার, খবরদার, হনোদিন এইল্লা হতা ন হইবা। মাইয়াফুয়া অল ইবা কুলক্ষণ, ইবা দেখি যাইলে আর হাম অইতো ন। নাউজুবিল্লাহ হঅ। এইল্লা হতা হনো কিতাবত নাই। ইন বেগ্গিন মাইয়াফুয়া অলে বানাইয়ে দে। হদুন বদমাইশ মাইয়াফুয়া আছে সমাজর মইধ্যে, সমাজর মইধ্যে ফেতনা লাগাই দে দে, বাড়িয়ে বাড়িয়ে ফেতনা লাগাই দে দে, ঘরে ঘরে ফেতনা লাগাই দে দে, এইল্লা হদুন মাইয়াফুয়া আছে। ইনর বিচার অইবো কিয়ামতর দিন। গভীর মনোযোগ। আবার হদুগ্গুন মাইয়াফুয়া আছে দে জামাইর আতর মইধ্যে মরি যায় দে, আছে না নাই? আল্লাহু আকবার ন হইবে? আঁর নবী 12 রবিউল আউয়াল দুনিয়াত্তুন যাইবো গই দে রওজাত। মদিনা শরীফ এক্কান কবরস্থান আছে, ইয়ানর নাম জান্নাতুল বাকি। আল্লাহু আকবার। ইয়ানর মইধ্যে আঁর নবীর দুদু মা শুই রইয়ে। কবরস্থান ইয়ানর মইধ্যে নবীয়ে জান্নাত হইয়ে দে 10,000 গো সাহাবী শুই রইয়ে। আঁর নবীর মাইয়া যিবা বেহেস্ত উদ্বোধন গরিবো দে খাতুনে জান্নাত, গোডা পৃথিবীর মাইয়াফুয়া অলর আইডল মা ফাতেমাতুজ জাহরা শুই রইয়ে। জান্নাতুল বকি জিয়ারত গরি আঁর নবীত্তে মাথা বেথা আরম্ভ অইয়ে। আঁর নবী আইস্যি ঘরত, মা আয়েশা সিদ্দিকাত্তে মাথা বেথা গরের। কি গরের দে? মাথা ঝার, মাথা ঝার। আঁর নবী হয় দে, আয়েশা, তোঁয়াত্তে হইল্লা লার দে? হয় দে, হুজুর, আঁর মাথা ঝার, মাথা ঝার। তো স্বামীয়ে জামাই বউ এক্কানা খুনসুটি গরে না ন গরে? গরে। আঁর নবী আয়েশা সিদ্দিকার লই খুনসুটি গরের দে, ও আয়েশা, ও আয়েশা, তুঁই ভাগ্যবতী ন না? তুঁই যুদি মারা যও, আঁই তোঁয়ারে কবরর মইধ্যে শুয়াই দিয়ুম, আঁই তোঁয়ারে কাফন ফরাইয়ুম, আঁই তোঁয়ারে কবরর মইধ্যে ফোয়াইয়েরে দোয়া গইজ্যুম। মাইয়াফোয়া মানুষ তো, মইত্যু হইয়্যে দে এক্কানা হারাফ লাগের না ন লাগের? গোস্সা গরি হঅদ্দে, ও, আঁই মইল্যে আঁর বিছানার মইধ্যে আর উগ্গুয়া বিবি লই ঘুম যাইত ফারিবা। কিন্তু নবীয়ে তো জানে আয়েশা বাঁচি থাইবো, নবী কয়েক দিন ফরে যাইবো গই। ইবারে হঅদ্দে আরবি সলব, সলব। হঅদ্দে আয়েশা, তোঁয়ার মাথা ন যার, আঁর মাথা যাদ্দে। এন হঅনর সাথে সাথে আয়েশা সিদ্দিকা ভালা অই গিয়ে, আয়েশা সিদ্দিকার মাথার বেথা নবীয়ে টানি নিজর মিক্কা লই ফেলি। এইল্যা ফারে, আহালুল্লাহ অলি অলে ফারে, আরজনর রোগ নিজর মিক্কা টানি ইবারে ভালা গরি দিত, এইল্যা নবীয়ে গইজ্যে, ইয়ানরে হঅদ্দে সলব আরবিতে। বউত মাইয়াফোয়া জামাইর আতত মরেদে আছে না নাই? মাইয়াফোয়া ইবা ভাইগ্যিতে। কিয়া? আঁর নবীয়ে হঅদ্দে, বউ যেত্তে মারা গেইয়্যে, জামাই ডেম্মের ডেম্মের চোগুর ফানি ফেলাই কবরর ফারত হাঁদেদ্দে আছে না নাই? ফারাফুশ্বিয়ে হঅদ্দে, ওডা, হাঁদর কেনগরি? আল্লায় নিয়্যে গই, আর উগ্গুয়া আইন্যুম দেরিবো। ইবা আরো বেদ গরি হাঁদি। ও বদ্দা, আঁর ইবা বড় নেককার বউ আছিল। আঁর বিবি বড় ভালা মাইয়াফোয়া আছিল। সুখে দুঃখে আঁর খবর লইতো দে, বারত্তুন আইলে আঁর সমস্ত হাজ কাম গইত্তো দে, বড় ভালা বউ। এইল্যা বউল্লাই যেই জামাইয়ে কবরর ফারর মইধ্যে হাঁদিবো, মসজিদর মুসল্লাত হাঁদিবো। আঁর নবীয়ে হঅদ্দে, মাইয়াফোয়া, তোর ডইল্যা ভাইগ্যবতী মাইয়াফোয়া তো দুনিয়াত আর কেউ নাই। হঅদ্দে কিয়া? যেই মাইয়াফোয়া মারা যঅনর ফরে জামাইয়ে ভালা হইয়েরে চোগুর ফানি ফেলাইবো, মাইয়াফোয়া ইবার জীবনর গুনাহ জামাইর চোগুর ফোডার ফানি দি বিয়াগ্গিন আল্লায় ধুই ফেলাই, মাইয়াফোয়া ইবারে জান্নাতুল ফেরদৌস বেহেস্ত দান গরিবো। আল্লাহু আকবার হঅ না। তল্লাই এইল্যা যারার বউ মারা গেইয়্যে, জামাইয়ে এক্কানা কবরর ফারত যাই থিয়াইয়্যো, মাইয়াফোয়ারে জান্নাত দিবো দে, তোঁয়ার মিক্কা চাই খোদায় দি ফেলাইবো, সুবহানাল্লাহ। আর বউয়ে যুদি বিশিত বাইজ্জা রাতিয়া কোরআন লই জামাইল্লাই হাঁদে, আছে না নাই? ইয়াতে যুগ নাই, ইয়াতে জামাই ফেলাই আর উগ্গুয়া গম লার। নাউজুবিল্লাহ হঅ না। এন যুগ আইস্যে দে, এই মোবাইলে আঁরারে শেষ গইজ্যে দে, আহাম কুহাম বেন মোবাইলত চাইয়েরে, নিজর স্বামী ফেলাই আরেক মরদফোয়ার লই যারগই, আরেক মরদফোয়ায় নিজর বিবি ফেলাই আরেক মাইয়াফোয়ার লই জেনা গরের, পরকিয়া গরের। নাউজুবিল্লাহ হঅ না। এই সমাজ এইল্যা ধ্বংস অই গেইয়্যে, নষ্ট অই গেইয়্যে, ফরিবেশ বরবাদ অই গেইয়্যে বিয়াগ্গিন। খোদা রসুলর ডর গেইয়্যে গই মাইনষর। কিয়া? নামাজ ছাড়ি দিয়নর হারনে, কোরআন ছাড়ি দিয়নর হারনে। হই আঁরার মাতো, আঁরার বাফে 45 বছর বিদেশ গইজ্যে, আর উগ্গুয়া মরদফোয়ার লই হতা হইয়্যে দে ফিরি চাইয়্যে দে, হনো ডকুমেন্ট নাই, সুবহানাল্লাহ হঅন। ইয়ার মাইয়াফোয়া 3 মাস হতা আইন ন ফারে জামাই রাখি আর উগ্গুয়া লই যারগই, নাউজুবিল্লাহ ন হইবে? এইল্যা বেয়াদফির যুগ, বেয়াদফ, বেয়াদফ বাইরি সমাজ। আঁর আফন ফু বিয়া অইয়্যে, আঁর ফুয়া গেইয়্যে গই। 24 বছর বাদে আইস্যে দে। উগ্গুয়া মাইয়া অইয়্যে, যঅনর ফরে, ইবার বিয়া অইয়েরে নাতি অইয়্যে। তারফর আঁর ফু আর উগ্গুয়া মরদফোয়ার মিক্কা হারাফ খিয়ালে হতা হইবো, এইল্যা হনো ডকুমেন্ট নাই, চাই গিয়ে জামাইল্লাই। 24 বছর অফেক্কা গইজ্যে, স্বামী 24 বছর বাদে আইস্যে দে। আল্লাহু আকবার। হইল্যা নেককার মাইয়াফোয়া সমাজর মইধ্যে আছিল, ইয়া আঁরার গুন কেইল্যা বদকার অই গেল গই। এই টেলিভিশন, মোবাইল, এই ডিশ এন্টিনা, এই আরগমি জারগমি হতাইন বাইরে স্ট্যান্ডার্ড হইয়েরে আঁরা বেগ্গুন ধ্বংস গরি দিয়ে দে। সমাজ, এলাকা, দেশ, জাতি, ফরিবার বেগ্গুন ধ্বংস গরি দিয়ে, নাউজুবিল্লাহ মিন জালিক। আঁরার মুরুব্বি অলে হইতো ঢুলনর ফোয়ায় বউ চিনিবো। গুরা গুরা ফোয়া, আইজো ম্যাচিউর ন অয়, আইজো স্কুলত্তুন কলেজ পার ন অয়, অষ্টম শ্রেণি, নবম শ্রেণির ছাত্র রাস্তাঘাটে জেনা গরের, মোবাইলর মইধ্যে ইন আবার ইন্টারনেট আপলোড গরের। নাউজুবিল্লাহ হঅ না, অধঃপতন, চারিত্রিক অবক্ষয়, ক্যারেক্টার লস, সমাজ জাতি দ্বীন বেগ্গিন ধ্বংস অই গরি দিয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। নাউজুবিল্লাহ। এন ওয়াজ ফরাইতে লাইগ্যো দে, আঁরা ওয়াজ গরির দেরি। বেয়াদফি ন দুজ্জু, ওই কুত্তর লেজর ডইল্যা আঁরারে যতক্ষণ ফইয্যন্ত ভরি রাইক্যে, চুয়ত মইধ্যে উজু আছি, আবার নেলনর ফর আবার আগর ডইল্যা নাই নামাজ, নাই কালাম, আঁরা দুইন্যার বদমাইশি বিয়াইন গরি। মদ, গাঁজা, জুয়ো, ফানির ডইল্যা মদ হার দে, এহন ফানির ডইল্যা, ফানি ন হার। এসব ন মাতের দে। মদর ব্যবসা, গাঁজার ব্যবসা, ভালা ভালা মাইনষে গরের দে, ভালা ভালা। সাফ হর। মসজিদর মইধ্যে 10,000 টিঁয়া চাঁদা দের। নাউজুবিল্লাহ ন হর দে ইতারা। গাঁজা বেচা টিঁয়া 10,000 ন, 10 লাখ দিলেও এক্কান সোয়াব অইবো বুলি হইত ফারিবো না, বরঞ্চ আরো বরবাদ। ওরা তার ওয়াজ এক্কান বেফোয়াই লান্ডি হন ফুতাই। ও বাজি চাইয়ো। কেন গরিবে, ফোয়ালে ন বুঝি দর দি ফেলি দেরি। আল্লাহ আঁরারে বুঝিবাল্লাই তৌফিক দেউক, আমিন হঅ। বিশিত বাইজ্জা রাতিয়া আঁরার মুরুব্বি অল ঘরর দুয়ারর মইধ্যে আইয়্যে না? হঅ না। আঁরা মারা গেলে আঁরার রুহ আঁরার ফোয়াছার দুয়ারত আইবো না? এতল্লাই ফোয়াছারে নামাজর তালিম দিয়ো, নামাজর শিক্ষা দিয়ো। বউত মুরুব্বি আছে দে, ফুতর বউয়ে নমাজ ফরের না খবর নাই, নিজর বউয়ে নমাজ ফরের না খবর নাই। হয় দে আঁর কি ফাইদা, আঁই তো নমাজ ফরির। হাদিসর মইধ্যে আছে দে, ন, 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 ন। অনে যিবা ঘরর মইধ্যে মুরুব্বি টাইপর আছে, যিবার হতায় ঘরর মইধ্যে বিয়াগ্গুনে ডরায়, শুধু ইবায় ফইল্লে ন অইবো, ইবার নাতিয়ে কা নমাজ ন ফরে, ফোয়ায় কা ন ফরে, বউয়ে কা ন ফরে, ঝিয়ে কা ন ফরে, ফুতে কা ন ফরে, ইবাত্তুন আল্লায় জোয়াব লইবো দে। হিসাব লইবো দে অনত্তুন। হিসাব লইবো দে হাত্তুন? অনত্তুন। আঁত্তুন হিসাব লইবো দে, আঁর ফোয়ায় নমাজ ফইজ্জে না। ওরা মলই, তুই তো লাম্বা লাম্বা গলা দি ওয়াজ গজ্জিলে, তোর ফোয়ায় নমাজ ফইজ্জিল নি? হঅ আগে। আঁরে দিবো দে খেঁচানি আগে ফিডে। এহন নমাজ হারে হনে ফইত্তো হইবো, রাইতর 3টা 4টা ফইয্যন্ত মোবাইল চিবের, এক্কই ঘুমে 10টা বাজে টান ফার, ফজর হুন্দি যার গোডা ফরিবারত্তো হবর নাই। নাউজুবিল্লাহ হঅ না। গোডা ঘরটিয়ে বিয়ন বেনমাজি। অভাব তো নাই, কারণ ফোয়া তো ডুবাইত্তুন ফাটার, মাসে 50, 1 লাখ। টেলিভিশন আছে, এসি আছে, ফ্রিজ আছে, ফ্রিজ ফুরা মাছ আছে, গোস্ত আছে, মইষর গোস্ত, আঁশর গোস্ত, গরুর গোস্ত, ছঅলর গোস্ত, বাদ নাই, বিয়াগ্গিন তো এডে আছে। অভাব কি? আঁত্তে খোদারে কিল্লা ডাহন ফরেদ্দে। এইল্লা মন মানসিকতা লই চলেদ্দে সমাজত বউত মানুষ আছে না নাই? হায়, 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 আল্লাহ। আল্লাহ, আঁরারে হন সমাজর মইধ্যে এহন আঁরা আছি, আঁরা দিন ধর্মত্তুন হইল্লে দূরে গেইয়ি গই। মসজিদর মইধ্যে মানুষ বেশ না কম, হঅ তো চাইবো? হঅর না। এনে আঁরে খুশি গইল্লা, আল্লারে সাক্ষী গরি হঅ, আজিয়া ফজরর মইধ্যে মসজিদর মইধ্যে যাই চাইয়ো তো চাই হজন ফঅ। এডে তো জাগা দিত ন ফারির ইয়া। হট্টা রাস্তাত ঘুরের, বিরিয়ানি সুন্নি, এহন আইস্তো ন, আঁরা যেত্তে কিয়াম গইজ্জুম, ইতে তো অজু হালাম নাই, থিয়াই থিয়াই ফেসরাব গইজ্জে ফাঁল্লার রাস্তাত, এনে যেত্তে কিয়াম গইজ্জুম, ইতে দিবো তো দৌড়া, বিরিয়ানি দিবার টাইম গেল সোনা, ইতে ও লাইনত আইয়েরে, ইয়া নবী সালাম আলাইকা ফরিবো তো। ইন নাম দি দি বিরিয়ানি সুন্নি। কি? ইন নামাজি সুন্নিও ন, মিলাদ সুন্নিও ন, ইন অইলদে বিরিয়ানিল্লা আইবো দে। ইন এহন রাস্তাত ঘুরের, গম মারের এডে বই বই, অথবা মোবাইল চিবের, ওই একবার লাস্ট টাইমে বিরিয়ানির প্যাকেট ইবার লাই গলিবো, অজু হালাম ছাড়া কিচ্ছু নাই। এইল্লা হট্টা আছে না নাই? ওয়াজ হন্নান গইত্তাম, আঁরে হঅ না, হইল্লা গইত্তাম। গোডা ফারা মুসলমান ন? এডে হিন্দু ফারা আছে না হনো? এডে হিন্দু ফারা আছে না? গইরে? আঁরার বাড়ি এগত আশেপাশে হিন্দু ফারা, বর্গ ফারা, দুনিয়া বিয়াগ্গিন আছে, হইতে লাগবে না, হন্তালত ফইজ্জে বাজি, দুর্গা পূজা অইলে ঢং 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 গরে দে, কি ঘুম যাইতাম আঁরে হঅ। তারফর আল্লায় সারা এই শহরত বাসা লই বুলি তুন বাঁচছি। আঁর হুজুর কেবলার জামিয়া আহমদিয়ার সামনে বাসা, আজ 14 বছর লেহাফরা গইজ্জি, 89 অইতে জামিয়াত, 95-র কামেল। টাইটেল পাস গইজ্জি। 94 গেন্দে, 94 ইংরেজিত ওয়াজ গরার আল্লায়। বউত ওয়াজ গইজ্জি, একবার বিরক্ত অই গেইয়ি ওয়াজত। এহনো আল্লায় গরার। আল্লায় কবুল গরক, আমিন হঅ না। তো হব ফুত আল্লাহ দুনু। ইতারা হইবো দে, আঁরা এক ফোঁটা ফানি ন ফাই, হুজুরে খালি গঁদ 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 চা বিয়ান খাই ফেলার, গেলাসে গেলাসে। কেন গইতো গাড়ি চলিলে বাজে, কেন পেট্রোল খরচ অইতো, তাইলে কেন গই দে, এডে ফুয়াই যার গই। কেন গই দিয়াম ফরে, অনরে ফরাত দে, আঁরা কেন কেন গলা ক্লিয়ার গরি দি। ইয়ান হাদিসর মইধ্যে আছে, বড় বড় মুহাদ্দিস অলে, যেত্তে চা ন আছিল, ফোয়ালরে ফরাত দি তারা জ্যৈষ্ঠ মধু হাইতো। তো আঁরা জ্যৈষ্ঠ মধু হডে ফাইয়ুম, চা হাই দেরি। ইতারা হদে বারে মা হুজুর অল বাজি। ফতোয়ার হনো অভাব নাই। মানুষ উগ্গো বলে টিঁয়া আজি গিয়ে, হাঁদের দে হাঁদা ন, ওডা হাঁদর কা? হদে আঁর টিঁয়া আজি গিয়ে। হদে হাঁদিলে ফাবি না? হদে এতাল্লাই হাঁদিদ্দি ন, হুজুরে ন ফাইবাল্লাই হাঁদিদ্দি। হদে কিয়া? ওরে অইন্য মাইনষে ফাইলে ডরে ডুরে দি ফেলাইবো। হুজুরে ফাইলে হনো ডইল্যা ফতোয়া হাডাই পকেট ফি গরি ফেলাইবো। আঁরাত্তে হনো ফতোয়ার অভাব নাই। কিন্তু আঁরাত্তে হালি এ বেহেস্ত যাইতো হনো এনে এনে গরগরে যাইয়ুম দে ন, খবর আছে? কি আছে দে? আপনাকে সমাজের মানুষ বড় মুফাসসিরে কোরআন মেনেছে। আপনি লক্ষ লক্ষ মানুষের সামনে আমার নবীকে রাখাল বলেছেন, আপনাকে আল্লাহ ছাড়বে না। আপনার মাহফিলে, আপনার ইউটিউবের ওয়াজে 20 লাখ, 30 লাখ মানুষের লাইক আছে। আপনি ওয়াজ করেছেন, মা খদিজা বুড়া আছিল, মা খদিজা ফত অই গেইয়্যে। এই রকম হুজুরদেরকে কাল কিয়ামতের ময়দানে আগুনের বরকি জিব্বার মধ্যে ঢুকিয়ে দিয়ে আল্লাহ লটকিয়ে রাখবে, হাশরবাসী দেখবে। উনি তো বড় মুফাসসিরে কোরআন ছিলেন, লক্ষ মানুষ ছিল, ওনার এই অবস্থা কেন? ফেরেশতারা বলবে, লক্ষ মানুষ ছিল ঠিক, কিন্তু নবীর সাথে বেয়াদবি করার কারণে শয়তান যেমন 9 লক্ষ বছর এবাদত ধ্বংস হয়েছে, এই মোল্লাদেরকেও নবীর সাথে বেয়াদবি করার কারণে আগুনের বড়শি দিয়ে হাশরের মাঠে লটকানো হয়েছে। দেখো, দেখো। ন ছাড়িবো। দুনিয়াত গরি যগই, ক্ষমতা, বাহাদুরি, মানুষর ব্যাকআপ, হনো অসুবিধা নাই, গরি য। কিন্তু রসুলর লয় বেয়াদবি গরি, অলির লয় বেয়াদবি গরি, এই ফইয্যন্ত কেউ ছাড় ন ফায়। আল্লার পক্ষত্তুন আজাব গজব অইয়্যে দে প্রমাণ হাজারো, হাজারো, হাজারো। সাবধান, জবান হেফাজত করুন, লবকুশাই বন্ধ করুন। এখনো সময় আছে, একবার বলবেন, আবার এসে বলবেন, "আমি তওবা করতেছি।" Slip of tongue, আমার জিব্বা স্লিপ করে। আপনার জিব্বা কি প্রত্যেক দিন স্লিপ করে? আপনি কি ভালা তেল মাখেন নাকি জিব্বার মধ্যে? আপনার প্রত্যেক দিন কিভাবে আপনার জিব্বা স্লিপ করে? Slip of tongue হয় আপনার। আপনি ইংরেজি ছাড়া বলেন না, "look at me", বাল গরিতা, বালা হতে বাজে দুয়ো দুই। আঁই অনরে হইদ্দে, "look at me", অনে হইদ্দে হুজুরে কি হর হইতো ন ফারির। "Listen to me." ইংরেজি ফটকার দে মাহফিল, অথচ নবীয়ে হদ্দে, মানুষ যিবা যাইল্যে ইবার সামনে এইল্যা হতা হইয়ো। তোঁয়ার জ্ঞানে ন বটবটাইয়ো ইবার সামনে যাইয়েরে। এসে ন মাতের দে তারা ইয়া মুলই সাব হুজুর তারা ন মাতের দে। ন ছাড়িবো আল্লায় হনো কিয়রে। অঁরা মনে গইত্তে লাইগ্গুন দে, বড় হুজুরে না আগদি গরগরে আঁডি বিয়স্ত যাইবো, অঁরা বউত আগে যাইবেন গই। এসে ন মাতের দে তারা। অঁরা আগে যাইবেন গই। সাধারণ মানুষ আগে যাইবো গই। বউত মুলই অলরে ফিসমুরা বান্দি জিব্বে লটকাইবো দে। আগুনর বরকি জিব্বে দি গলা দি লটকাইরে, জিব্বে লটকাইলে হন অবস্থা অইবো, এবার চিন্তা গরো, বই বই। আঁরা কি হতে গোস্সা লাগার হনো? অমুক! আঁর হুজুররে গাইল দেদ্দে হুজুরে আহার ইঙ্গিতে। আঁই তোঁয়ার হুজুররে গাইল ন দির। তোঁয়ার হুজুরে আঁর নবীর লয় বেয়াদবি গইজ্জে দে ইয়ান ধরি দিদ্দে তোঁয়ারে। তুঁই যুদি এবার নবীরে মহব্বত বেশ গরো না হুজুররে বেশ গরো, ইয়ান তুঁই চিন্তা গরিবা, আঁত্তে কিছু গরিবার নাই। আঁই তোঁয়ারে চিবি ধরিয়েরে আঁর ফক্কে আনিত ফাইত্তাম ন। আল্লায় কবুল গরক, আমিন হঅ। আরো বড় গরি হঅন, আমিন। ফোয়াছারে নমাজর তালিম দিয়ন দরকার আছে না নাই? কিয়া? তুঁই যেত্তে তোঁয়ার ফুতরে নামাজি বানাইবা, আঁরে যেত্তে, তোঁয়ারে যেত্তে কবরত শুয়াই দিবো, তোঁয়ার ফোয়া ফজরর নামাজত আত্তাহিয়াত ফরিয়েরে যেত্তে ডাক মারিবো, আল্লাহুম্মাগফির লি ওয়াল ওয়ালিদাইয়া, আল্লাহ তুঁই আঁরেও মাফ গরো, আঁর মরা মা বাফরে মাফ গরো। আল্লায় হদ্দে বন্দারে, গুনার গাট্টি লই কবরত আইস্যোস দে, নাতিরে নামাজি বানাইয়োস দে, দে, ঝিউরে নমাজি বানাইয়ুস দে, নাতিনুরে নমাজি বানাইয়ুস দে, ফুতরে নমাজি বানাইয়ুস দে। আজিয়া মসজিদর মুসল্লাত বই তোর নাতিয়ে হদ্দে, আল্লাহুম্মাগফিরলি ওয়াল ওয়ালিদাইয়া ওয়ালিল মুমিনিনা। আঁর দাদা দাদি, নানা নানি, চাচা জেডা, বন্ধু বান্ধব, মুমিনিন মুমিনাত, মা বাপ, ও খোদা তুমি বেগ্গুনরে মাফ গরি দিয়ো। আল্লায় হদ্দে ফুতরে যেত্তে নামাজি বানাইয়ুস, তোর ফুতে যেত্তে মুসল্লাত বই তোল্লাই মাফ চাই, তোর জীবনর গুনা মাফ গরি দিলাম। আল্লাহু আকবার হঅ না। ঘর ঘর বেনমাজি বেয়াগ্গুন। কি হইলাম দে ইয়ান মুসলমান ফারা ন না? নবীয়ে হদ্দে মুসলমান ফারা ঠিক আছে, কিন্তু আসল মুসলমান হজন আছে, তোয়াই বাইর গরন তো সম্ভব ন, সম্ভব না? নবীয়ে হদ্দে সম্ভব, পসিবল, ইম্পসিবল নয়, অসম্ভব নয়, সম্ভব। ইয়া রাসূলুল্লাহ, আনোয়ারা গইরা খাঁটি মুসলমান হন হন আছে কেনে বাইচ্চুম? আঁর নবীয়ে হদ্দে ফজরর নামাজ ফরিবাল্লাই মসজিদত যাইবা। হডে যাইবা দে? ফজরর নামাজ ফরিবাল্লাই মসজিদত যাইবা, তো কেনে বু? হদ্দে মসজিদর কাতারত মুসল্লি যিয়ুন ইমাম সাবর ফিছুদি ফজরর নামাজর আদায় গরের। এইয়ুন অইলি দে আনোয়ারা গইরার খাঁটি মুসলমান। আঁরা বেগ্গুন মুসলমান ন না? তে আবার আঁই কি অনরারে অমুসলমান বানাই ফেলাই নি হনো? খোদা, খোদা, হুজুরে তো আঁরা বেগ্গুন শেষ গইজ্জে। এ রহিমের বাপ খদিজার ভাই তারা দুই চাইরজন মুসলমান, আঁরা বেগ্গুন শেষ, এন ন যে, এন ন, অনরাও মুসলমান ঠিক আছন, কিন্তু আল্লারে ডরাইয়েরে যিবা এই ঠান্ডা ভুতর মসজিদত যায়, ইবাত্তুন ফাক্কা মুসলমান আর গইরাত নাই। ইবাত্তুন ফাক্কা মুসলমান আর নাই। দরকার আছে না? ডঁর গরি হঅ না। আঁর নবী হদ্দে, আঁর কিছু উম্মত ডেলি ফাঁচবার বেহেস্তত জন্নাতত আসা যাওয়া গরে। আল্লাহু আকবার হঅ। ওমা। দুনিয়ার মইধ্যে বেহেস্ত হত্তুন, বেহেস্ত তো কবরত গেলে না, হুজুর তারা বছর ওয়াজ গইল্লে আবার বেঁহা বেঁহা হতা হত্তুন হর। কিন্তু নবী হদ্দে না। কিয়া? দুনিয়ার মসজিদ বেয়াগ্গিন, যেডে যেডে যেই মিম্বরর মইধ্যে, মিম্বর ইবা নবীর, মিম্বর হার? খুতবা হার? লাডি হার? হঅ না? মেহরাব হার? গোডা মসজিদ বানাইয়ে দে হনে? জুইলাত লিয়াল আরদো মসজিদা, খালর ফারত, নদীর ফারত, মাছ মারিবাল্লাই বোট লই সমুদ্রর বিচকানে গেইয়্যে দে, এডেও মসজিদ বানাইয়ে দে হনে? মা ডঁর গরি হঅ না, ডর লার না হইতে? আত তুলি হঅ না, হনে বানাইয়ে দে? নবী হদ্দে আঁর কদম ফরনর সাথে সাথে জুইলাত লিয়াল আরদো মসজিদা, গোডা জবিন মসজিদ বানাই দিয়ালা, যিতি নমাজ ফরিত ফারিবি, ফাক জাগা চাইয়েরে, আল্লাহু আকবার হঅ। বিমানত গরি যাবি দে এডেও নমাজ ফরিবি কিয়া? আঁই নবীর হারনে বিমান চলের দে এডেও মসজিদ। আঁই নবীর হারনে সাগরর বিচকানে এডেও মসজিদ, ফাআরর আগাত এডেও মসজিদ, টিলার ফারত এডেও মসজিদ, আনোয়ারা এই ফাডা জবিন ইয়ানও মসজিদ, এডে নমাজ ফইল্লে অই যাইবো। আঁই নবীর কদম ফইজ্জে দে এই মেডির মইধ্যে, সুবহানাল্লাহ। আঁর নবী হদ্দে, আঁর উম্মতর ভিতর ডেলি ফাঁচবার আসা যাওয়া গরে জন্নাতর মইধ্যে হদুন মানুষ আছে? সাহাবায়ে কেরামে হদ্দে, ইয়া রাসূলুল্লাহ, ডেলি ফাঁচবার জন্নাতর মইধ্যে আসা যাওয়া দে মানুষ ইন হন, দুনিয়াত আবার জান্নাত কি? নবীয়ে হদ্দে, যেই মসজিদর মিম্বরর মইধ্যে আল্লাহ, আল্লার রসুলর শান চলে, আওলাদে রসুল জিকির চলে, অলি অলর শান মান চলে, এই মসজিদ ইন বেয়াগ্গিন জন্নাতর বাগান। আর ডেলি ফাঁচবার নমাজ ফরিবাল্লাই যারা জমাত ফরিবাল্লাই যায়, ইতারা ডেলি ফাঁচবার জন্নাতর মইধ্যে আসা যাওয়া গরে দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর জিন্দাবাদ। হাসবি রাব্বি জাল্লাল্লাহ। জোরে। মা ফি কলবি লা নূর মুহাম্মদ। আঁই অনরারে আর বেশি গরি হষ্ট ন দিয়ুম কিয়া? আঁই ইন্দি যদি বেশি দের গরি ফেলাই, অনরাত্তে নমাজ ফত্তে হষ্ট অইবো, বউত মুরুব্বি অল, তাহাজ্জুদ ফরে দে মানুষ আছে। আল্লাহ বেগ্গুনরে নামাজ ফরিবাল্লাই তৌফিক দেউক, আমিন হঅ। কারণ নামাজ ছাড়া ইসলাম ন অইবো। নামাজ ছাড়া হনো এবাদত আল্লায় কবুল ন গরিবো নামাজ ছাড়া, আগে নামাজ। আল্লায় আঁরা বেগ্গুনরে ফরিবাল্লাই তৌফিক দেউক, আমিন হঅ। নামাজি মাইনষর দাম হদ্দুর চঅ। আঁর নবী উগ্গা হাদিস হঅর, বনি ইসরাইলর জামাই অইলদে মুসুন্ডু, বউ অইলদে নামাজি, এইল্লা আছে না নাই? মুসুন্ডু জামাই চিনো না? এই ইতারা ন মাতের দে। মুসুন্ডু মানি ইতে রাতিয়া লাল ফানি হাইয়া আইয়েরে বউরে হয় দে, "অ মা, দরজা খুলো।" এসে ন মাতের দে। কি হাইয়ে দে? লাল ফানি মানে কোকা কোলা, ফান্তা হাইয়ে দে ন। কি হাইয়ে দে? লাল ফানি বুঝো না? ইবা তহন আর অইবে 1200 টিঁয়া এয়ারপোর্টত ফা যায় দে উস্কি বেরান্ডি ইবা ন। এডে বালা উগ্গো ন আছে না? বালা উয়ো হাইয়ে দে। মুরে মুরে বালা উয়ো। ইবা হাইয়েরে বউরে হয় দে, "আম্মু দরজা খুলো।" বউয়ে হয় দে, "ফুরা ফুয়াইল্লা আঁর উঅরে মসজিদে 5 বছর মা হারে ডাকে?" হয়, "তোঁয়ারে ডাইদ্দেরি।" বউয়ে ঠার ফাইয়ে, ইতে আজিয়া হাইয়ে গম গরি। বউয়ে ঠার ফাইয়ে। ইতে কি দে? হাইয়ে। হ্যাঁ, তোর জামাই দে কেন গরিবো? মুসল্লাত বউয়ে হাঁদের। আল্লাহ, আল্লাহ, তুঁই আঁর জামাইরে মদ ছাড়িবার তৌফিক দিও। এইল্লা বউত মাইয়াফুয়া হাঁদের দে, আছে না নাই? চিটাগাঙত্তুন হুজুর আইলে 20 টিঁয়া আতর ভুতরে গল্লাই হুজুর মাহফিলত এক্কানা দোয়া গইজ্জন, আঁর জামাই নামাজ ফরিবাল্লাই আরাম ন ফার, এইল্লা হাঁদের দে বউত মাইয়াফুয়া আছে না নাই? বউ অইয়ে দে নেককার, মরদফুয়া অইয়ে দে মুসুন্ডু। তই বনি ইসরাইলর এক্কান ঘটনা আঁর নবীয়ে বর্ণনা গরেদ্দে। কি? বউ ইবা এত নেককার দোয়া, জামাইয়ে বাজারত্তুন যিয়ান আনে ইয়ান বিসমিল্লাহ বাদে ন লয়। এহন ইতে বিসমিল্লাহ হইলে ইতার মাথা গরম অই যায়গই। মুসুন্ডু গত্ত। বিসমিল্লাহ হইলে কি অয়? ইতার মাথা? কিন্তু মাইয়াফুয়া বিসমিল্লাহ। আঁরার মা বইন অলে বিসমিল্লাহ ছাড়া হনো হাম? গজিত্তুন চইল বাইফ তুলাইলেও মাথাত হঅর দিয়েরে। ভাত বাইফ তুলাইলে মাথাত হঅর দি, ঠিক কিনা হঅ না? ইয়া আঁরার বউয়ে ভাত বাড়ের দে উইদ্দা মাথা টেলিভিশন চাই চাই, এডে আর বরকত অইবো হত্তুন? আঁরা 100 টাকা কিন্নি দি, আত বা কিন্নি দি বরকত অইয়ে আঁরার মার আমলত। ইয়া বউর আমলর মধ্যে ফত্যি সাপ্তার মধ্যে 5 লিটারর ধরে হাই ফেলার দাওয়া দে গরগরায় সোয়াবিন এনে ফানির ডইল্যা। ঠিক। বরকত গেইয়ে গই দে। কিয়া, আল্লাহ খোদার নাম নাই তো? আছে না? নাই। গান গাই গাই গাড়িত উডের। এহন এক্সিডেন্টে মরিবো দে ইয়ান ডরার না? হানর ভুতরে গলাই দি গান উনের দে, মোটরসাইকেল চলার দে, গাড়ির তলে গলে। আছে না নাই? গাড়ি চলার দে গান উনের, গাড়িত বসি দে গান উনের, গানে ন বুতার মুসলমানর ফুয়ারে। নাউজুবিল্লাহ হঅ না। তই জামাইতে হয় দে, এই বেডিরে আঁই উগ্গা গম গরি মাইর দিয়ন ফরিবো। তে এহন মাইত্তো এনে দি ফেলাইলে অর গুষ্টি আর ন ধরিবো না? এক্কান বাহানা নাটক সাজাইয়ে। কি সাজাইয়ে দে? বাজারত্তুন কি উগ্গা আইন্যে গাট্টি ভরি। বউরে হয় দে ইবা রাহো, আঁই যেঁত্তে তোয়াই এত্তে দি ফেলাইবে। ইতে ইন নাটক সাজার দে। তো বউয়ে হয় দে ইক্কা দিয়ো, বিসমিল্লাহ গরি লইয়ে। হয় দে আচ্ছা বাইর গইজ্জুম তোর ইন। তইলে ইবা বউয়ে হন্নর রাখে চাইরি আলমারির মইধ্যে। ইতে নাটক সাজাইয়ে দে, হয় দে তইলে ইবা রাইখ্যাম দিম, 3-4 দিন বাদে খুঁইজ্জুম, যেঁত্তে দিন ন ফারিবো, এন টিঁয়া টিঁয়াইয়ুম দে, অর গুষ্টিয়ে ধইল্লে হইয়ুম, না তইলে আজাই ফেলাইয়ে, দামি এডে টিঁয়া আছিল, ইয়ান হইয়েরে। হত যার গো দেইক্কো না বাজি। বউয়ে তইলে হন্নর লুয়োর, চাইর অইয়ে হনে জামাইয়ে। বউ যেঁত্তে অলা ঘরত গেইয়ে, অলা ঘর বুঝন না অনরা? অলা ঘর মানে কি? ফাকঘর না? এডে অলা ঘর হয় না? মতলব আরো রওজনর লই মিল আছে তো, তইলে আল্লাহ দিলে অলা ঘর। ঠিক আছে, ঠিক আছে, আল্লাহ রহমত গরে, এক্কান মিল ফাই, বউত কথাই ন মিলে। মুশখালি, আঁরা মাইয়াফুয়ারে হয় দে, মাইয়াফুয়ারে হয় দে বেডিয়াইন দে। বুইজ্জো? মরদফুয়ারে হয় দে বেডাইন দে। বালুচরে হয় দে গদ্দইন্যে। আঁরা হয় দে শুইবা না, ইতে হয় দে লেডিবা না। তুরবাত। যে করে দে মারো। হতা অইল দে। এক জাগার গাইল আরেক জাগার বুলি হঅন, এক জাগার গাইল এক জাগার বুলি। যাক, যিক্কা হতা, এক্কান মিললে আঁই হইতে যাইয়ুম বাড়িত যাই। ইয়া, অলা ঘর হই দি বুইজ্জে আজি হানোয়ারার মইধ্যে। অলা ঘর মানে ফাকঘর। বউ যেঁত্তে অলা ঘরত গেইয়ে, ইতে তইলে উয়া লই ফেলাইয়ে, কি গইজ্জে দে? তইলে উয়া লইয়েরে ঘরত ন রাখে, বউয়ে তোয়াই ফাইবো বুলি, কি গইজ্জে দে? ফাশদি এক্কান খাল আছে, খাল চিনন না অনরা? অনরা বন্ধু হুজুর খাল চিনে দেশো, তোঁয়ারা বঙ্গোপসাগর দেখাইয়ো। খাল চিনো দে না হুজুর, সাগরত নি ফেলাইতো কইবো দে খাল নাই, বঙ্গোপসাগর। হুজুররে কইবান দে অনরা। যেডে বঙ্গোপসাগর আছে, এডে খাল কিল্লাই চিনা ফরদ্দে। ঘরর ঢাকদি তইলে বেনিয়েরে এক মেলায় খালত দি ফেলাইয়্যি। হডে ফেলাই দিয়ে দে? একবারে বউয়ে যেন তোয়াই ন ফায়। একবারে খালত। হ্যাঁ, তুঁই ন মাইত্তো, উনি থাকো। আল্লায় কবুল গরক, আমিন হঅ। হডে ফেলাই দিয়ে দে? একেবারে খালত। 2-3 দিন বাদে বাজারত গেইয়্যে, হডে গেইয়্যে দে? ইতে এক্কানা বদমাইশ মিক্কা অইলেও হইজ্জা ডঁর আছিল, বাজারত যিয়ান কিনে ডঁরগান কিনতো। তরকারি লইলেও একবারে চাই চাই বাছা বাছা, ইন মাছ লইলেও একবারে দেখের দে বাজি এক মাছ উইট্টে দে 7.5 কেজি অইবো। হয় দে ইবা আজিয়া লই যাই, বউরে হন দে ইবা রান, ভালা গরি ইবার মাথা দি ভাত খাই বল গরি, তইলে ইবা তোয়াই তোয়াই ঠিয়াইয়ুম দে। নাটক সাজাইয়্যে দে, ঠিক আছে না নাই? বাজারত্তুন মাছ ইবা কিনি লই আইন্যে ঘরত, বউরে হয় দে ধরো, ইবা কুড়িয়েরে রান্না গরো, ইতার মনর মইধ্যে আজিয়া কি বউরে ঠিয়াইবো, মাছর মাথা দি ভাত খাই। বউয়ে বিসমিল্লাহ গরি মাছ ইবা লইয়্যে, ইতার তারে ফেডে হঁরার, হয় আজিয়া বাইর গইজ্জুম বেগিন উয়ারে, জমা গইজ্জি, চাই থাকছো না। মাছ হাডে দে হুন্দি? মা হঅ না। হডে হাডে দে? ফেডদি। কিল্লা গাঁ তুরি উদুরি বাইর গরে তিতে, তিতে গল্লে উদে মাছ উতু। মাইফুয়া ইবা বিসমিল্লাহ গরি মাছ লই, যেঁত্তে হাডিয়েরে ভিতরে আত দিয়্যে, ওই জামাইয়ে তইলে যিবা রাইক্তো দে ইবা মাছর ফেডত্তুন বাইর অইয়্যে। কি? ইবা তো তইলে ফোয়ার বাফে রাইক্তো দে ইবা, ইবা মাছর ফেডত কেন আইল? আল্লাহু আকবার হঅ না। ইয়ান তোঁয়ারা কিস্তা মনে গইত্তা লাইগ্গো দে, কিস্তা ন, বড় উগ্গা হাদিস, নবীয়ে সাহাবি অলরে হদ্দে। কিস্তার ডইল্যা লাদ্দে লম্বা হাদিস দে। সাহাবা অল আশ্চর্য, হয় হুজুর এডে কেন আইস্যি? তই নবীয়ে হঅর, ও সাহাবা, মাইফুয়া ইবা তো আল্লারে বেশি ডরাইতো। ইবা তো সব হামর মইধ্যে বিসমিল্লাহ গইত্তো। আল্লাহু আকবার হঅ। মাইফুয়া ইবা বিসমিল্লাহ গরি তইলা রাইক্কে দে। আঁই খোদার মইধ্যে ভরসা গইজ্জি দে ন না। এহন তইলা ইবা যুদি জামাইরে ঠিক টাইমে দিত ন ফারি, ইতারে মারিবো, জুলুম গরিবো। আঁই খোদারে যিবা ডাকে, ইবার মইধ্যে কেনে জুলুম অইবো? সুবহানাল্লাহ হঅ না, তই কেন অইয়্যে? হয় দে, তইলে ইবা যেঁত্তে জামাইয়ে মেলা দিয়্যে, ওই সাগরর মইধ্যে উগ্গা যিবা বড় মাছ আছে, ইবারে ডাক মাইজ্জে দে আল্লায়, ও মাছ, তইলে ইবা গিলি ফেলা। তইলে ইবা আর যারা মাছ ধরে, ইতারা যাইয়েরে জাল মাইজ্জে দে ওই মাছ ইবা যিয়ত আছে ইয়ত। সুবহানাল্লাহ হঅ না। মাছ ইবা আই গেইয়্যে জালত, জেলে অলর, ইতারা বাজারর মইধ্যে কিনতো গেইয়্যে, অইন্য কাস্টমার যাইবার আগে ওই মাইফুয়া ইবার জামাইরে কাস্টমার বানাই আল্লায় ফাটাইয়্যে। সুবহানাল্লাহ। ইন বেগ্গিন গরেদ্দে হনে? আল্লারে ডাইক্কে দে। বিসমিল্লাহ হই হাম শুরু গইজ্জে দে। বিসমিল্লাহ তফসির লেহেদ্দে ইন বেগ্গিন। হয় দে মাছ ইবা বাজারত্তুন তে কিন্নি। আল্লায় তইলে ইবা বউর হাছে আবার ফোঁছাই দিয়্যে বিসমিল্লার বরকত। বউয়ে তইলে লই হয় দে, এডে আল্লার হনো কিছু রইস্য আছে বউ। আবার তোয়াই চার আলমারির মইধ্যে, আর দেহের দে নাই। এবার জামাইয়ে ন দে, এহন জামাইত্তে তো মাথার মইধ্যে ইন নাই। তইলে ইবা দে আবার ইতা আইবো, সুবহানাল্লাহ হঅ না। ফেলাই দিয়্যে। ইবা সুন্দর গরি বউয়ে জামাইয়ে ন দেহে ফান ফুঁছি আছে আরেক জাগাত রাইক্কে। সুবহানাল্লাহ হঅ। একবারে মরিচ মসল্লা দিয়েরে ভালা গরি রাঁধিয়েরে তারে ফেট ভরি খাবাইয়্যে। ইতে খাইয়েরে দাঁত কুইট্টে কুইট্টে হয় দে, আর ওই মের মা, তইলে উয়া আনো। তইলে? হয় দে বইয়ুন আঁই আনির। তই ইতে হয় দে হত্তুন আনো দে, আজিয়া ফিডত দুয়াইন্না উয়াইন্না গরি ফেলিম, ঠিয়াইতে কিলাইতে কিলাইতে। আল্লাহু আকবার হঅ না। মাইফুয়া ইবা তইলে ইবা আনি হয় দে ধরন। ইতে তো আধা মরা। আধা কি? মরা অইলে বাজি, হইলজা বর বাঘর ডইল্যা, বদমাইশ, নোয়াজ কালাম নাই দিন হইলজা বর কি অয়? মানুষ খুন গরি ফেলাইত ফারে। তে হয় দে তুই বড় জাদুঘর, তুই কি? জাদুঘর। আঁর নবীয়ে হয় সাহাবা অলরে, হয় দে তুই বড় জাদুঘরে না, তোরে আত ঠেং বাঁধি আগুনর ভুতর ফেলাইয়ুম চাই, তোরে হনে বাঁচায়। বউয়ে হয় দে যেডে ফেলাই ফেলো, আঁই খোদারে ছাইত্তাম ন। আল্লাহু আকবার হঅ না। যেডে ফেলাইবা ফেলো। আত পা বাঁধি ফেলাইয়ে, বড় উগ্গা আগুনর হইলে জ্বালাইয়ে বউরে ফেলাই দিবো। বউত্তে চেহারার মধ্যে হনো ফেরেশানি নাই। মাইয়াফুয়া ইবা আল্লারে ডাকের, আল্লাহ, ইব্রাহিম খলিলুল্লাহরে তুঁই খোদায় বাঁচাইয়ো দে ন না? قلنا يا نار كوني بردا وسلاما على إبراهيم. জিবরিল আই হদ্দে, ও ইব্রাহিম, আঁরে আল্লায় ক্ষমতা দিয়ে দে, নমরুদর আগুনরে জাপটা মাইল্লে ছাই উদ্দো ন তাইবো, এক্কানা হন না, বনি ফেলাই দিয়ুম না? তুঁয়ারে ন লাইবো, আঁরে যিবে ফালার ইবে চাই রইয়ে, সুবহানাল্লাহ। আগুনর হাম জ্বলাই ফেলন, আল্লায় হদ্দে আগুন, তোর ক্ষমতায় নাই দিয়ে দি, আঁর ইব্রাহিমুল্লাহ বলে তুই বেহেস্তর বাগান অই যাগই, বারাদা। এসি অই যাগই, এয়ার কন্ডিশন অই যাগই। সুবহানাল্লাহ হঅ না। অই গেইয়ে না? তো মাইয়াফুয়া ইবা হদ্দে খোদা, দুনিয়াত হনো অফরাধ গইজ্জি দি ন, জামাইর হনত হষ্ট দিয়ে দি ন, জামাইর অবাইধ্য দি ন, শুধু তোরে ডাক্কি দে, জামাইয়ে দেইন ন ফারের দে, আঁরে আত ঠেং বাঁধি ফেলাই দের, তুই আঁরে রক্ষা গর, সুবহানাল্লাহ হঅ। আঁর নবীয়ে হদ্দে, মাইয়াফুয়া ইবারে যেত্তে আত ঠেং বাঁধি ফেলাই দের, মুখর মইধ্যে হনো পেরেশানি নাই, আল্লার উঅর ভরসা, আল্লাহু আকবার হঅ। এনে যেত্তে স্বামী আত পা বাঁধি আগুনর মইধ্যে ফেলাই দি, জামাইয়ে মনে গইজ্জে ফুরিয়েরে ছাইয়েরে হইলে অইবো। ন, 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 আঁর নবীয়ে হদ্দে জামাইয়ে চাই রইয়ে। মাইয়াফুয়া ইবারে আগুনত ফালানোর সাথে সাথে এক্কান নুরানি চেয়ারর মইধ্যে মাইয়াফুয়া ইবা বই রইয়ে, আত পার বান খুলি গেইয়ে, খিলখিল গরি জামাইর মিক্কে চাই চাই আঁসে। ফারে না ন ফারে? আল্লাহু আকবার হঅ। এতল্লাই হইদ্দে বাজি অ। কিয়র বয়স 60, 65, 70 গিয়ে দে, আইজো বউত ভাই অল আছো দে। আঁর লই কিয়র লই হজিয়া নাই। মিলাদুন্নবীর চাঁদার লাগিলে ফকেটত আত দিয়েরে, আত বারত ধরে, সেপ লাগাইয়েরে গনের দে 50 টিক্কি হনো দুইয়ান উডি যার গুনি। এজানা মাতের দে। আর নাইতের দোয়ানত যাই, অ বাজি নাইতে চাইদ্দে গেইট্টার দে, গফর গফর মারের, কিরোর ইবার মারের কা? হদ্দে মারের দে ন হুজুর, মাথা বানার দে। ওই জানো ইবার আল্লায় মাথা বানাই দিয়ে, কি মাথা বানার দে? নাইতে এক গেইট্টে এক কিল, মাথাত এক থাপ্পড়, গদ্দনা ভরে এক থাপ্পড়, সোয়ার মোচর দুয়ো দিয়ে না 200 টিক্কা নোট দি ফেলার দে আছে না নাই? আছে। এজানা মাতের দে আছে না নাই? একবার ইক্কে মারের, আরেকবার ইক্কে মারি নাইতে হদ্দে, ওডা, তো বাবে আত দিলি যেন একবার এনে 12 বছর যেডে লাগে ফানেন উল্টো আরেকবার মার। ফোম দিয়েরে। আছে না নাই? ও ভাই, আল্লায় ন গরক, হঠাৎ গরি মারা গেলা। এইল্লা ফোম শেপ লই যুদি হবরত যঅ, নবী তো আইবো। নবীরে কি হইবা? সুন্নত্তান ন থাইলি। মাইয়াফুয়া বিয়া দিলি দাড়ি রাইবা, ফুয়ারে বিয়া দাড়ি রাইবা, সমত ইয়ান ন দের আল্লায়। করোনা ভাইরাসর সমত খাতাল মাছর ডইল্লা ফুত বিদেশত মইধ্যে গেইয়ে দে। বাফে এয়ারপোর্টর মইধ্যে বারাই দিতো গেইয়ে দে ফুত, টিয়া হামাই শহরে শহরে আবি। উগ্গা বংশর মাইয়াফুয়া বউ বানাই আইন্নুম, নাতি লই খেলা হাইতাম মনে হর। এইল্লা খাতাল মাছর ডইল্লা ফুত Dubai, Muscat, Malaysia মরি গেইয়ে দে। লাশ আনি ন ফারে দে। বাফে লাশ ন দেখে দে, মায়ে ফুত ন দেখে দে। এখনো ফইজ্জন্ত মুসল্লাত বই মা বাফে foot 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 গরি হাঁদের দে। আজিয়া কবরত গেইয়ে গই দে। আঁইও তুঁইও কবরর মইধ্যে যুদি ডাক মারে, এই চেহারা নবীর সুন্নত ছাড়া নবীরে কেনে দেখাইয়ো? আল্লার নবীর সুন্নতরে বেড়াই ধরো। কবরত যাইবাল্লাই রেডি থাকো। হারে হঁত্তে ডাক মারের, বুড়ো অই গিয়ে মরি যাইবো, জোয়ান অইলে মইত্তো নু, এইল্লা হনো গ্যারান্টি সিকিউরিটি নাই, নাই, নাই। জোয়ান বুড়ো যারগই, জমিনর মইধ্যে কবরত যারগই, চঅগই, জোয়ান জোয়ান ফোয়া, ফেসবুক খুলিলি, জোয়ান জোয়ান ফোয়া মরি যারগই, দুবাই, সৌদি আরব, বাংলাদেশত, চিটাং, রৌজন, মইশখালী, বাঁশখালী, আনোয়ারা, এডে জোয়ান জোয়ান যারগই দে, বুড়ো অইলে মরি যাইবো, জোয়ান অইলে মইত্তো নু, এইল্লা হনো গ্যারান্টি। আল্লাহর ওয়াস্তে নবীর মহব্বত যুদি তাহে দে অয়, শুধু মিলাদুন্নবী দিয়েরে, মিলাদুন্নবী দিয়েরে নবীর মহব্বত প্রকাশ ন অয়। পাঁচ ওয়াক্ত নামাজ, নবীর সুন্নত, মা বাফর খেদমত, মুরব্বি অলর ইজ্জত, মানব সেবা, গরিবর সেবা, গরিবর মাইয়াফোয়ার বিয়াত 200-400-500 টিঁয়া, ওষুধ খাইত ন ফারে দে এইল্লা উগ্গো চাচতো ভাই, জেড়াতো ভাই, নিজর ভাই, নিজর বইন, ইতারারে 1000 গো টিঁয়া, এইল্লা দিয়েরে যুদি তুঁই খোদারে রাজি গরিত ফারো, কবরত যন মত্তর তোঁয়ার কবর ইবা জান্নাতর বাগান অইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লায় কবুল গরক, আমিন। فرشتوں کی سلامی دینے والے، فوجیں پڑھتی تھی، سیدہ آمنہ سنتی تھی، یہ آواز آتی تھی، یا نبی سلام۔ یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ سیدی یا رسول اللہ، آقا یا حبیب اللہ، নবী গো, আমায় ডাকো না, মন চায় দেখিতে মদিনা। কিভাবে যাব জানি না, সাধ্য নাই যাওয়ার মদিনা। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। اے مدینے والے آقا، یا رسول اللہ، ویا رحمت للعالمین، নবী গো, আমরা গুনাহগার, কে আছেন মোদের বাঁচাবার? মরণের দিন গো দিদার, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হাশরের দিন গো দিদার, শাফাআত করিয়েন পরপার। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। گھڑی چمکتے کا چاند اس دل افروز ساعت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ غوث خواجہ احمد رضا اور غوث منجھ بھنڈار، تاجدار حقیقت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں شمع بزم ہدایت پہلا۔ چہرمی سرکٹی آقا طیب شاہ مرشدی حضرت قبلہ طاہر صابر شاہ، رونق اہل سنت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ عاشق مصطفیٰ غازی شیر بنگلہ، جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیر طریقت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ سید الاولیاء قبلہ حافظ منیر، سید الاولیاء اسلم شاہ چٹگامی، کاملان طریقت پہ کامل درود، حاملان شریعت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ یا الہی صدقہ معراج رسول، یہ سلامی عاجزانہ ہو قبول۔ مدینے کے چاند ہزاروں سلام، مدینے کے چاند لاکھوں سلام، مدینے کے چاند کروڑوں سلام، مدینے کے چاند بے حد سلام۔ بلغ العلا بکمالہ کشف الدجی۔ সম্মানিত উপস্থিতি। الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه وأهل بيته أجمعين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار وأدخلنا الجنة مع الأبرار يا عزيز يا غفار يا رب العالمين. আল্লাহ, আল্লামা গাজী শেরে বাংলা স্মৃতি সংসদর ফলে আজি আজিমুশ্শান মাহফিল আজি আনোয়ারা গহিরা সাগরর ফারর মইধ্যে আয়োজন গইজ্যি। আল্লাহ, এই মাহফিল গভীর রাইত দুনিয়ার মানুষ অল ফরি ঘুম গিয়ে, তাহাজ্জুদ ফরেদে তারা মুসল্লাত থিয়াই গিয়ে। আল্লাহ রে, ডঁর মাইনষর দরজা বাঁধি ফেলাইয়ে, গরিব অল ভিক্ষার যদি হাঁদত্তুন লামাই ঘরর দুয়ার বাঁধি ঘুম যার। আল্লাহ, তোঁয়ার রহমতর দরজা খোলা আছে দে, আঁরা রহমত ফাইবাল্লাই হদুগ্গুন মানুষ ঘুম ন যাই, স্টেজ ফুরা আলেম অল, মেহমান অল, সামনে মুরুব্বি অল, যুবক ভাই অল, আল্লাহ, মাঝি মাল্লা অল, ভাই অল, আল্লাহ, বেয়াগ্গুনরে লই তোঁয়ার দরবারর মইধ্যে রহমতর জোড়হাত লাট্টানি দি, গভীর রাতি আঁরার ফরিয়াদরে আজিয়ার মাহফিলরে কবুল আর মঞ্জুর গরো। আল্লাহ, তুঁই যারে চাও ইজ্জত দিয়ো দে, তুঁই যারে চাও বেইজ্জত গরো। মা বাপ হারানি ফোয়াছারে মা ডাহন বাপ ডাহন বন্ধ গরি দিয়ো। মা বাপে ন হাই ফুজ্জিরে হাবাই দে। আল্লাহ, ফোয়াছা হারানি মা বাপর বুকরে হালি গরি দিয়ো। জামাই বউয়ে সুখর সংসার গরে দে। জামাইত্তুন বিবি হারানি, বিবিত্তুন জামাই হারানি, ভাইত্তুন বইন হারানি, বইনত্তুন ভাই হারানি। তোঁয়ার হুকুম ছাড়া গাছত্তুন উগ্গা ফাতা ঝরি ন ফরে। আল্লাহ, উগ্গা ধুলাবালি লড়াচড়া ন গরে। সাগরর মইধ্যে জোয়ার ভাটা ন অয়, রাইত দিন ন অয়। আল্লাহ, বেগ্গিন তোঁয়ার হুকুমে চলের দে। আল্লাহ, তোঁয়াত্তে ফাইয়ুম বুলি আশা গরি মন্নান বড় ডঁর গরি আজিয়ার এই মাহফিল আয়োজন গইজ্যে দে ভাই অলে, দেশত্তুন চাইট্যা ভাই অলে টিঁয়া দিয়ে, মাঝি মাল্লা অলে টিঁয়া দিয়ে, বদ্দার অলে টিঁয়া দিয়ে, ব্যবসায়ী অলে টিঁয়া দিয়ে, স্কুল টিচার টিঁয়া দিয়ে, ছাত্র অলে টিঁয়া দিয়ে, প্রবাসী ভাই অলে টিঁয়া দিয়ে। আল্লাহ, বেয়াগ্গুনর ফক্কত্তুন আজিয়ার মাহফিল্লান তুঁই খোদা কবুল গরি, ইনর সওয়াব কোটি গুণ বৃদ্ধি গরি, সোনার মদিনার সবুজ গুম্বদর নিচে আঁরা উম্মতল্লাই তুঁই খোদার হাছে ফরিয়াদ গরদ্দে, আঁরাত্তে তো দিবাল্লাই কিছু নাই। আজিয়ার মাহফিলর সওয়াব তুঁই নবীর কদমত সোনার মদিনার মধ্যে বকশিস গরি দিও। আল্লাহ, তোঁয়ার নবীর আহলে বাইত, আহলে জুমলা পয়গম্বর, সমস্ত সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, উহুদ, বদর, খন্দক, ময়দানে কারবালা, জান্নাতুল বকি, মুআল্লা, মিনা, মুজদালিফা, আরাফাত জমিনর মধ্যে বকশিস গরি দিও। তাবেইন, তবে তাবেইন, মুতাকাদ্দিম, মুতাআখির, সালফে সালেহিন, মজহাবর শরীয়তে হাদিসর ইমাম, বিশেষ গরি গাউসে পাক, শাহেনশাহে বাগদাদ, খাজা গরিব নওয়াজ, হযরতে খাজা আব্দুর রহমান চরুই, সৈয়দ আহমদ শাহ সিরকোটি, হুজুর আল্লামা তৈয়ব শাহ রহমতুল্লাহ আলাই, আহমদুল্লাহ মাইজভান্ডারী, গোলাম রহমান দেওলজি, রকশা মাইজভান্ডারী, বাবা মোহসেন উডিয়া, আলা হযরত আহমদ হাসান সাহেব, হাফেজ মুনিরুদ্দিন নুরুল্লাহ রহমতুল্লাহ আলাই, বাবা মোহসেন উডিয়া সহ পৃথিবীর পূর্ব, পশ্চিম, উত্তর, দক্ষিণ যত গৌস, কুতুব, আবদাল, হাজি, গাজী, নজিব, নকিব, আওতাদ, আখিয়ার, আবরার, মুফতি, মুহাদ্দিস, আলেম, ওলামা, দ্বীনদার, পরহেজগার, মুত্তাকি, মাইয়াফোয়া, মরতফোয়া, আওলাদি, লা-আওলাদি, এই এলাকাত্তুন, এই সমাজত্তুন, এই বাড়িত্তুন যেদুগ্গুন মাইয়াফোয়া, মরতফোয়া, আল্লাহ, আত তুল্লি দি, আঁরা কিয়র মা বাপ কবরত ফরি গিয়ে আল্লাহ, কিয়র মা আছে বাপ নাই, বাপ আছে মা নাই, দাদা দাদি, নানা নানি, চাচা জেডা, কোলত লইয়া, কাঁদত লইয়া, মাহফিল কমিটির ভাই অল, মা বাপ মুরব্বি, আল্লাহ, এই জমিনত্তুন যেদুগ্গুন মানুষ কবরত গিয়ে গই আল্লাহ, বউত মানুষ বউফোয়ার মুখর মইধ্যে আঁশি ফুডাইবাল্লাই সাগরর মইধ্যে মাছ মাইত্তো গেইয়ে দে। আল্লাহ, বোট সহ মানুষ সহ সাগরে খাই ফেলাইয়ে দে, জানাজা ফরিত ন ফারি, কাফনও ফিঁদাইত ন ফারি আল্লাহ। আল্লাহ, ফোয়া যা বাপ ডাকিত ন ফারে, বউ হারিয়ে গিয়ে, বিধবা অই গিয়ে দে বউত মানুষ আছে। আল্লাহ রে, 91 তুয়ন ন দেহে দে এডে বউত ফোয়া আছে। 91 তুয়নর সময় লাশ দাফন গরাইয়া মানুষ ন আছিল, গোডা ফ্যামিলি সহ গিয়ে উদে কাঁদইয়া নাই দি। আল্লাহ, তুঁই বেগ্গুনর কবরে কবরে আজিয়ার মাহফিলর সওয়াব বকশিস গরি দিও। আল্লাহ, তারা যিয়ে জিয়ত আছে, আল্লাহ, জন্নাতর খানা তারারে দান গরো আল্লাহ। আল্লাহ, এই মাহফিল যারা আয়োজন গইজ্জে, আঁরার আল্লামা শেরে বাংলা, গাজী শেরে বাংলা শাহ হুজুর ন অইলে আঁরা সুন্নি ন থাইকতো। আওলাদে রসুল শাহেনশাহ সিরকোট পাকিস্তানত্তুন ন আইলে আঁরারে খাই ফেলাইতো বাতেল অলে। আজি আঁর গাজী শেরে বাংলা শাহ হুজুরর কদমর মইধ্যে বকশিস গরি দেও আল্লাহ। আল্লাহ, তুঁই আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দিও। আঁরার তওবারে কবুল গরো। আঁরা এন গুনাহ গইজ্জি দি ফাহারত দিলে ধসি যাইবো গই, সাগরত দিলে জোয়ার ভাটা বন্ধ অই যাইবো, এতাইন গুনাহ গইজ্জি। আল্লাহ, বন্দাত্তুন লুয়াই, তোঁয়াত্তুন তো লুয়াই ন ফারি। আজিয়া তোঁয়ার নবীর মাহফিলর মইধ্যে বইস্যি দে আঁরারে মাফ গরি দিও আল্লাহ। আঁরার বউফোয়া, আঁরার আত্মীয় স্বজন, বন্ধু বান্ধব, মাহফিল কমিটি, মাহফিলর ভিতরে বারে স্টেজে যে আত তুইল্যে বেগ্গুনর গুনাহ মাফ গরি দও। আল্লাহ, তুঁই আঁরাত্তুন বদখাইচ্চুত বেয়াগ্গিন দূর গরি দিও। আঁরারে আখলাকে হামিদা, প্রশংসিত চরিত্রবান ছেলে সন্তান দান গরো, ছেলে সন্তান আঁরার ফোয়ারে বানাই দিও। আল্লাহ, আঁরার ছেলেরে নামাজি বানাই দিও, মা বইনরে পর্দাশীল বানাই দিও। আল্লাহ, ফোয়াছারে মা বাফর খেদমত গরইয়া বানাই দিও। আল্লাহ রে, মাইয়াফোয়া অলরে স্বামীর খেদমত গরইন্যা বানাই দিও। জামাই অলে বউরে মহব্বত গরে ফান, জুলুম ন গরে ফান, সুখর জীবন প্রত্যেকরে দান গরো। আল্লাহ, ব্যবসায়ী ভাই অলে টিঁয়া দি, মাঝি মাল্লা অলে টিঁয়া দি, বদ্দার ভাই অলে টিঁয়া দি। আল্লাহ, রিজিকর মালিক তুঁই বাদে আর কেউ নাই। তুঁই খোদায় তোঁয়ার মাহবুবর উসিলায় রিজিক দিয়ো দে। আজিয়া তোঁয়ার নবীর উসিলায় আত তুল্লি দি। আল্লাহ, তুঁই এই এলাকার মুরব্বি অল, ভাই অলরে, আল্লাহ, সমুদ্রর মাছ দিয়েরে রিজিক দিয়েরে ভরপুর গরি, তোঁয়ার নবীর মাহফিল আরো বড় গরি ফরাইত্তারে ফান তৌফিক দান গরো। যেদুগ্গুন ভাই অলে টিঁয়া দিয়ে, দেশর ভাই, প্রবাসী ভাই, আল্লাহ, প্রবাসী ভাই অল সাত সমুদ্র তেরো নদীর ফারত, মা ছাড়ি, বাপ ছাড়ি, নাই কাটা জন্মস্থান ছাড়ি, আল্লাহ, বাপ মইল্যে ন দেহে, জানাজা ফরিত ন ফারে, মা মইল্যে ন দেহে, আল্লাহ, টেলিফোন গরি মোবাইলে ভিডিও কল দি চকুর ফানি ছাড়ি ছাড়ি মার লাশ চাই কাঁদে দে, বাফর লাশ চাই চাই কাঁদে দে। এইল্যা ফোয়ালা যে বিদেশত্তুন টিঁয়া ফাটাইয়ে দে তোঁয়ার নবীর মাহফিলুল্লাই। আল্লাহ, যারাত্তে ভিসা নাই, ফতাকা নাই, মিলাই দিয়ো। আল্লাহ, চঅরি মিলাই দিয়ো। লাখ টিঁয়ার মালিক বানাই দেশত আনি মা বাফর হইলজা লই বাজাই। আল্লাহ, বিবি অলর সামনে আনি হাঁসি মইধ্যে আল্লাহ তুঁই হাঁসি ফুডাই দিয়ো। আল্লাহ, ফত্যেকটা ফোয়া অলর বিদে হেফাজত রাখো। এক্সিডেন্ট মুসিবত বালা মত হেফাজত গরো। আল্লাহ, টিঁয়া হামাইতো গেইয়ে দে বউত ফোয়া লাশ অই ফেকেট ভরি আইস্যে, বউত কেউ ন আইয়ে। আল্লাহ, তুঁই এই দেশর ফোয়া অল, আঁরার ফোয়া অল, ভাই বন্ধু আত্মীয় মাইয়া জামাই, আল্লাহ, তুঁই বেগ্গুনরে বিদেশর মইধ্যে হেফাজতে রাখো। আল্লাহ রে, যারার ঘরর মইধ্যে মাইয়া বড় অইয়ে, নাতিন বড় অইয়ে, আল্লাহ, মা বাফরে বেইজ্জত গরিবার আগে নেককার ফোয়ার আতর মইধ্যে বিয়া শাদির বন্দোবস্ত গরি দিয়ো। আঁরার মাইয়া, আঁরার বইন বিয়া দি ফেলাই, আল্লাহ, তুঁই তারারে দাম্পত্য জীবন সুখীময় গরি দিয়ো। অউর বাড়ির মইধ্যে জিন্দেগি সুখে শান্তি হাডাইবার তৌফিক দিয়ো। আল্লাহ, এলাকার যেদুক্কুন যুবক ভাই অল আছে, বেগ্গুনরে নামাজি বানাই দিয়ো, মসজিদর মুসল্লি বানাই দিয়ো, মাহফিল কমিটির ভাই অলরে নামাজি বানাই দিয়ো। আল্লাহ রে, এলাকার মইধ্যে শান্তি দান গরো, ভ্রাতৃত্বর বন্ধন দান গরো। অ খোদা, মদ, গাঁজা, জুয়া, ইয়াবা, ট্যাবলেট, যিন গুনাহ, বড় জঘন্য গুনাহ, ইনত্তুন আঁরার দেশরে, আঁরার সমাজরে, আঁরার ফুত অলরে, আল্লাহ তুঁই হেফাজতে রাইক্যো আল্লাহ। অ খোদা, এই মাহফিল কিয়ামত ফইয্যন্ত জারি গরি দিয়ো। ইয়াত্তুন আরো ডঁর গরি সারা রাইত ব্যাপী মাহফিল গরি, ফজরর নামাজ ফড়ি, আল্লাহ, বউত গরিব মানুষ আছে দে, 1 কেজি গরু গোস্ত খাইত ন ফারে দে, আজিয়া বিরিয়ানি ফাইয়েরে হত খুশি অইবো, এইল্যা বউত ঘর আছে আল্লাহ। আল্লাহ, এই মাহফিল কমিটিরে অফুরন্ত টিঁয়ার মালিক বানাই, গরিব অলর ঘরর মইধ্যে বালা খানা, নবীর মিলাদর তবরুক ফোঁছাইত্তারে ফান তৌফিক দান গরো আল্লাহ। আল্লাহ, ঘরে ঘরে ফইসাওয়ালা বানাই দিয়ো। আল্লাহ, মিলাদুন নবী গইল্যে গরিব ন অয়, ফইসাওয়ালা অই যায়, ইয়ান ফল ইয়ান তুঁই দান গরো আল্লাহ। আল্লাহ, তুঁই আঁরা বেগ্গুনরে হজ্জে বাইতুল্লাহ মদিনা শরীফর মেহমান বানাই দও আল্লাহ। যারা একবার গিয়ে বারবার যাইবার তৌফিক দিয়ো, যারা একবারও যাই ন ফারে জীবন এক্কান বার যাইবার লাই তৌফিক দান গরো। মন কাঁদে বারবার যেতে সোনার মদিনায় রে আল্লাহ, মন কাঁদে বারবার যেতে সোনার মদিনায়। কত জন যায় বারে বারে, কত জন যায় শতবার, অনেকের ভাগ্যে তাহা জুটিল না একটি বার। আল্লাহ, আল্লাহ আপনার বন্ধুর দরবার, আল্লাহ আপনার বন্ধুর দরবার, মোদের কি তকদিরে নাই। মন কাঁদে বারবার যেতে সোনার মদিনায়। আল্লাহ, হঁত্তে ডাক দিয়ো। আল্লাহ, সোনার মদিনা মইত্তাম চাইদ্দি। আঁরারে মদিনা শরীফ নিয়েরে মওত দিয়ো আল্লাহ। আল্লাহ, মদিনা শরীফ বইল্লে বলে হনো সুয়াল জুয়াব ন অইবো আল্লাহ। আল্লাহ, তোঁয়ার নবী হয় দে উম্মত, মদিনা শরীফ মরিবাল্লাই চেষ্টা গরো। আল্লাহ, হারে হঁত্তে ডাক দিয়ো হইত ন ফারি, যেদিনে ডাক দিবা, আল্লাহরে তোঁয়ার নবীরে দেখাই দেখাই, আঁরার পীর মুর্শিদরে দেখাই দেখাই, আঁরার মুখদি জারি গরি দিয়ো কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম।